بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އަދި މިއަދުވެސް އާދައިގެ މަތިން އެއްގަޑި ފަހެއްގަ ތިޔަބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ، އައްސަލާމު ޢަލައިކުމް މި ޕްރޮގްރާމްގެ މުޅިން އާ ޕްރޮގްރާމާއެކީގެން އަޅުގަނޑު އިބްރާހިމް ރަމީޒް. މިއަދަކީވެސް އާދައިގެ މަތިން ހަމަ ފެށުމުގެ ކުރިން، ފެށުމުގެ ގޮތުން ކޮންމެ ދުވަހަކުވެސް ހަމަ ހަނދުމަކޮށްލަން އަރުވަން. މިއަދަކީވެސް ތިޔަބޭފުޅުންގެ ޢިލްމީ ކަންޒަށް މަޢުލޫމާތަށް އިތުރުވެގެން ދާނެ ދުވަހަކަށް ވުން. އަދި އޭގެ އިތުރުން ތިޔަބޭފުޅުން ބަލާ ހިތްވާ، އަޑުއަހާ ހިތްވާ ކަހަލަ ގޮތަކަށް ޕްރޮގްރާމް ގެނެވޭތޯވެސް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. މިއަދުވެސް ތިޔަބޭފުޅުން އަޅުގަނޑުމެންނާ ގުޅުން ބަހައްޓާނެ ގޮތަކީ، AA ޖެއްސެވުމަށްފަހު ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ނަމާ ޢުމުރު ޖެއްސެވުމަށްފަހު 438އަކަށް މެސެޖް ކޮށްލައްވައިގެން. އިއްޔެގަ އަޅުގަނޑު ދަންނަވާލިން، އާދައިގެ މި ދެންނެވި މި ޒަމާނީ ބައެއް ކަހަލަ މައްސަލަތަކުގެ ދެތިން ސުވާލެއް، ދެ ސުވާލެއް ވަރު ގެނެވޭތޯ ބަލާނަމޭ. ޚާއްޞަކޮށް އަންހެން ބޭކަނބަލުންނަށް ޚާއްޞަ ކުރެވިފައިވާ ދެ ސުވާލެއް މިއަދު ހިމަނާލާނަން. ޒަމާނީ ބައެއް ކަހަލަ ކަންތައްތައް ނުވަތަ އާއްމުކޮށް އެ ބޭބޭފުޅުންނަށް ދިމާވާ ބައެއް ކަހަލަ ދެ ސުވާލެއްގެ ވާހަކަ. ކޮންމެއަކަސް އަދިވެސް އެއްފަހަރު އެސްއެމްއެސް ކުރާނެ ގޮތް ނުވަތަ އަޅުގަނޑާ ބައިވެރިވާނެ ގޮތް ހަނދާންކޮށްލަ ދީފަ ވާހަކައިން ކުރިއަށް ދާނީ. އެގޮތަކީ، AA ޖައްސަވާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ނަމާ ޢުމުރު ޖެއްސެވުމަށް ފަހު، 438އަކަށް މެސެޖް ކޮށްލައްވާނެ. އެނގިލައްވާނެ ފަދައިން، އަޅުގަނޑުމެން މިހާރު މި އަންނަނީ މި ރަމަޟާން މަހު ނުވަތަ މި އައްސަލާމު ޢަލައިކުމް މި ޕްރޮގްރާމްގެ ވަރަށް ހިތާމަވެރި ދުވަސްކޮޅަކާ ކުރިމަތިވަމުން. އެ ދުވަސްކޮޅަކީ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ނިންމާލަން ޖެހޭ ނުވަތަ ރަމަޟާން މަހާ އަލްވަދާޢު ކިޔަން ޖެހޭ ވަގުތު. އެއީކީ ދެން މާދުރެއްގެ ކަމެއް ނޫން. އެހެން ނަމަވެސް، ކޮންމެ ކަމަކަށް ވެސް ހަމަ ނިމުން އަންނާނެ ފަދައިން ރަމަޟާން މަސް ވެސް އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔާނެ. އަޅުގަނޑުމެން އެކަން ދެނެހުރެ، އެކަން އެނގިހުރެ ކުރަން އޮތް އެންމެ ރަނގަޅު ކަމަކީ، މި ކުޑަކުޑަ 30 ދުވަހުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުން. ޚާއްޞަކޮށް މިހާރު އަޅުގަނޑުމެން ގުނަމުން މިދާ ފަހު ދިހައެއްގެ ތެރޭގަ މިއޮތް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ލިބޭތޯ ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން ކުރުން. އަޅުގަނޑު އަމިއްލަ ނަފްސަށް ވެސް، އަދި ތިބޭފުޅުންނަށް ވެސް މިކަން ހަނދުމަކޮށްދެން. ކޮންމެއަކަސް އަޅުގަނޑަށް މިއަދުގެސް ފުރަތަމަ ބައިވެރިޔާ އަޅުގަނޑަށް ހީވަނީ މިހާރު މިހިރީ ގުޅާލެވިފަހެން. އަޅުގަނޑަށް މިއަދު މި ފުރަތަމަ ގުޅިފަ މިހިރީ ޒާންއަށް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ޒާން. ލައްބަ. ޒާން ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މީ ގާފްދާލް މަޑަވެލި. ގާފްދާލް މަޑަވެލި. ގާފްދާލްގެ ބޭފުޅަކާ ނުވަތަ ކުއްޖަކާ އަދި ކިރާ މި ގުޅުނީ އިނގޭ. ލައްބަ. އާއްމުކޮށް މި ޕްރޮގްރާމް ބަލަންތަ؟ ނޫނީ އަޑުއަހަންތަ؟ ބަލަން ވަރަށް ގިނަ. ބަލަން ދޯ. މި ޕްރޮގްރާމުން އެންމެ ކަމުދަނީ ކޮން ތަންކޮޅެއް ޒާންއަށް؟ ދީނީ ނަސޭހަތް ދޭތަ؟ ދީނީ މައުލޫމާތުކޮޅު މެން ހިއްސާކޮށްލާ ރޭ ވަރަށް މުހިއްމު ދޯ. ލައްބަ. އެހެންމަ މިއަދު ސަބެ ވަރަށް މުހިއްމު. ދެން ޒާންއަށް ފަހަރެއްގަ މީ ފިރިހެން ކުއްޖެއް ދެއްތޯ؟ ފިރިހެން ކުއްޖެއް ވީމަ އަދި އެހާ މުހިއްމު ނުވެދާނެ. އެހެން ނަމަވެސް ތަންކޮޅެއް ބޮޑުވީމަ މީގެ ބޭނުން ހިފިދާނެ. އިނގޭ؟ މިއަދު ހިއްސާކޮށްލަން އޮބެ ދެ މައުލޫމާތުކޮޅެއް އިނގޭ. އެއް މައުލޫމާތުކޮޅަކީ ގައިމުވެސް ޒާންއަށް ވެސް ވަރަށް މުހިއްމު މައުލޫމާތުކޮޅެއް. އިނގޭ؟ ލައްބަ. ދެން ހުރި މައުލޫމާތު ތަކަކީ އެއީ އަނެއް އަންހެން ބޭފުޅުންނަށް ޚާއްޞަވީމަ އަދި މި ވަގުތަށް އަދި ބޭނުން ނުޖެހިދާނެ. އެކަމަކުވެސް އަޑުއަހާލާތި. އިނގޭ؟ ލައްބަ. ޒާން. ލައްބަ. ޒާން އުޅެނީ ސްކޫލުގަ ކޮން ގްރޭޑެއްގަ؟ ގްރޭޑް 7ގަ. ގްރޭޑް 7ގަ. ތީ ވަރަށް ރަނގަޅު ހިސާބެއްގަ މިހާރު ތި އުޅެނީ. ގްރޭޑް 7ގަ އުޅޭއިރުގަ އެންމެ ބޮޑަށް ދީނީ ކަންކަމަށް ސަމާލުކަން ދިނުމަށްޓަކާ ފިލާވަޅުތަކުންނާ މުދައްރިސުންނާ ސްކޫލުން އެންމެ ބޮޑަށް އުނގަނާދޭ ފިލާވަޅަކީ ކޮބާ؟ ނުވަތަ ސަމާލުކަމަށް ގެންނަ، އެންމެ ބޮޑަށް ސަމާލުކަމަށް ގެންނަނީ ކޮން ކަމަކާ ބެހޭ ގޮތުން؟ ސްކޫލުގަ. ހަލޯ. އަޑު އިވޭތަ؟ އާ، އަޑު އިވޭ. ވާހަކަ ދައްކާނީ ވެސް އަޑު އަހާނީ ވެސް ފޯނުން. އޭރުން ވަރަށް ފަސޭހަވާނެ. އިނގޭ؟ ޒާން. ލައްބަ. ޒާން، ރަމީޒު ބުނީ މި ސްކޫލުގަ ނޫނީ މަދަރުސާގެ ވެސް ޓީޗަރަކު ވިޔަސް ތި އުމުރަށް އަންނައިރު ގްރޭޑް 7ގަ އުޅޭއިރުގަ ދީނީ ކަންތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް ސަމާލުވުމަށް ނަސޭހަތްތެރިވަނީ ކޮން ކަމަކާ ބެހޭ ގޮތުންތޯ؟ މިސާލަކަށް، އިސްލާމް ދީން. ކީކޭ؟ އިސްލާމް ދީން. އިސްލާމް ދީނުގެ ކަންތައްތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް ސަމާލުވުމަށް ޓީޗަރުން ނަސޭހަތް ދެނީ ކޮން ކަމަކާ ބެހޭ ގޮތުންތޯ؟ މިސާލަކަށް ޓީޗަރުން ވަރަށް ގިނަ ރޯދައިން ހުން ޖެހޭނެ. ޓީޗަރުން ވަރަށް ގިނަ ބުނޭ. ނަމާދު ކުރުން. ނަމާދު ދޯ؟ ނަމާދަކީ އެންމެ ވަރުގަދަ ދޯ؟ ދީން ކޯޗު ތަނބު އޮތް. ތަނބެއް ނެތި އިމާރާތެއް ނަމަ ކޮޅަކަށް. އެހެންމަ ނަމާދު ނެތިޔާ ޒާނުނާ ނަސްތު ހަށިގަނޑު މިދަލަށް ހުއްޓަކަށް. އެހެންމަ ކުރީމަ ޒާނު މީހަކަށް ނުވާ ދީން ހުރޭނެ. ވަރަށް ފިން، ސްކޫލުގަ ޓީޗަރުންނަށް ތިހާ ބޮޑު ފަރުވާތެރިކަމެއް ދީވެ. އިނގޭ؟ އޭގެ ބޭނުން ޒާނުސް ދޭނެ ވަރަށް. އިނގޭ؟ ހިނގާ މުތަމަ ބައިވެރި ފުރަތަމަ ސުވާލު ދޯ؟ ޒާން ބަލާން ސުވާލު. އެ ސުވާލަކީ ލޫޠުގެފާނުގެ ގައުމަށް ﷲ ފޮނުއްވި ޢަޛާބު ކޮބާތޯ؟ ހާ، ޑެ، ޝަބް، ގައުމު ޖެއްސެވުން، ވަރުގަދަ ފެނުގެ ވަގަން. ލޫޠުގެފާނުގެ މާތް ﷲ ފޮނުއްވި ޢަޛާބަކީ ވަރު ފޮނުވުން، ވިޔަނި ގައުމު ޖައްސަވާ ނޫން ވަރުގަދަ ފެންފާނެ. އަވަހަށް ކޮންމެ ގޮވާނެ. ވަރުގަދަ. ވަރުގަދަ އަޑެއް އެތަން މިޔެ. ބޮޑުގަ މިއޮތީ ޖަވާބު މީގެ. ގައުމު ޖައްސާލު. ގެ. ކުރާން ވަރަށް އަޑުއަހަންޏާ ޖަވާބު ވާން މިހާރު ދެ ލިބިފަ. ގެ. ފަހަރަކު ދޭނަ ހަނދާން ބަހަ. ގެ. ޖެގަވެސް ހަރާހަކަ ދައްކާލީމެ. އެން ފަހަރަކު ބައްދަލުކޮށް މެދުގަ ވަކި ވަގުތަށް. ގެ. ހުރިހާ ޚާޒާންގެ އާއިލާ މުބާރިކް. ގެ. އަސްލާ. އާދެ. އަޅު ހިއްސާކޮށްލަން ގޮތެއްގަ އިއްޔެ ކުޑަކޮށް ދައްކާނެ އަންހެނުން ނާސަ ދެއްކަމެއް ވާހަކަ. އޭގެ ތެރޭ މައިގަނޑު ގޮތެއްގަ އިއްޔެގަ ހަނދުމަކޮށްލީ ނުވަތަ ދައްކާލީ މި ލިޕްސްޓިކް ޖެއްސުމުގެ ވާހަކަ. ލިޕްސްޓިކް ޖައްސާފިޔާމު އޭގެ އަސަރެއް ވާނެތޯ؟ ކޮންމެއަކަސް ވަރަށް ކަހަލަ ވެދާނެ. ލިޕްސްގަ ވެސް ލިޕް ބާމް މި ދެބަ ދެ ސުވާލެއް އެއްކޮށްލީ ކިޔާދެން. ދެ ވަކިން އޮތް ލިޕް ބާމާ ސްޓިކާ މި ގޮތުން. އެހެން ނަމަ ސުވާލުގެ ޖަވާބު އެހެން ނަމަވެސް ފަކު ވަރަށް ކުރު ދޭތި ގެންނަވާނެ. ލިޕްސްޓިކްސް ވަރަށް ފްލޭވާތައް ހުންނަ ކަމަށް ލިޔެފަ މި އޮންނަނީ. ހަމަ ލިޕް ބާމުގަވެސް ގިނަ ފްލޭވާ ކަމަށް މީގަ އެބަ ބުނޭ. ދެން މީގެން އެއްކަލަ ތަންކޮޅެއް ސިފަވާނެ ގޮތަކަށް ރެޑް ސާވެހުން. ސިފަވާނެކަށް ބުނަންޏާ، މިސާލަކަށް އަނެއް އެއްވަރު ރާފޮއްޗެއް މަތީ ބާންދަގެން އިނީމާ ރީތި ރައްކަ. ދެން މީ ބޯލަ ބޯލަ ރަހަ ބަލާލީމާ ރޯދަ ރެއް ކޮށްފާނެ. ލިޕްސްޓިކް ބަދަލުގަ މިކަލަ ލާ ވަރުގަދަ ހަމަ ތެރާ ސިކުނޑިއަށް އަސަރުކުރާވަރު ރަހަ ހުރޭ. އެހެންވީމަ، މި ރޯދަ އޭނާގެ ބަނޑުހަމަ އަސަރެއް ކުރާކަމަށް ވަނީ އޭތި ހުއްދަވާނެ ކަމަށް ނޫނީ މިހުންނަ ލިޕްސްޓިކާ އެއްޗެއް އޭތި ހުއްދަވާނެ އޭގަ އަދި ރޯދަ އަށްވެސް އަސަރެއް ނުކުރާ ރޯދަ ނުސޭނެ ކަމަށް މި ޚުލާސާ. އަދި މީގެ އިތުރުން، މި ދަންނަވާ ލިޕް ބާމުގަ މިކަހަލަ ފާޑު ފާޑުގެ ބައެއް ބޭފުޅުން ތުންފަތް ކޮން ހިކޭތީ ރޯދައަށް ހުންނަ ހިކޭތީ ކޮށްލާ ބައެއް ބޭފުޅުން ވެސްލިން އުނގުޅާލަފާނެ އަޑިފުޅުން ހަމަ ލިޕްސް އުނގުޅާލަފާނެ. މިވެސް އެއްޗެއް ރޯ މި ހުންނަ ނުވަތަ ބަނޑުހައިހޫނުކަމަށް ހަރަ ވަރެއްޖެ ނުވަތަ މިކަހަލަ އަނެއް ކެއުންބުއިމެއްގެ އެއްވެސް ކާނެއްގަ މީތިނެކަން ވަނީމަ ގެއްލޭނެ ކަމަށް އެއިން އެއްވެސް ކަމެއް ހިމެނޭ ނަމަ، އާދައިގެ މަތިން އެކްސްޓާނަލްކޮށް ތުންފަތުން އުނގުޅާލާ އުނގުޅުމަށް ވާނަމަ، ދެން އެއްވެސް ކުރާނެ ކަމަށް އަދި ގެއްލޭނެ މީގަ ފާހަގަކޮށްލާ. ދެން އަޅުގަނޑު އިތުރު ބައިވެރިއަކާ ގުޅިފައި އަޅުގަނޑު ގުޅިފަ އަޅުގަނޑު އެ ވާހަކަ ކަޔާ ދެން އެބަ ގުޅިފަ މި ޖަމްޝީދާ. ވަޢަލައިކުމް ސަލާމް. ވަޢަލައިކުމް ސަލާމް. އަސަބަކު މި ފީވަކުން. އެއީ ފީވަކުން. ފީވަކުން. ޖަމްޝީދާ. މި ޓީވީގެ އަޑު ކުޑަކުޑަކޮށް މަޑުކޮށްލާފަ، ވާހަކަ ދައްކާއިރުވެސް އަޑުއަހާއިރުވެސް ފޯނު ބޭނުންކޮށްލާތި އިނގޭ. އޭރުން ވަރަށް އަވަސްވާނެ ދެމީހުން ޖަވާބު ދީފަ ސުވާލު ކުރެވޭލެއްވެސް. އިނގޭ؟ ވާހަކަ އަޑުއިވޭލެއްވެސް. އިނގޭ ޖަމްޝީދާ؟ އާދެ. ޖަމްޝީދާ އުޅެނީ ސްކޫލެއްގަތަ؟ އާދެ. ކޮން ސްކޫލެއްގަ އުޅެނީ؟ ފީވަކް ސްކޫލްގަ. ޓީއެސް؟ ފީވަކް ސްކޫލްގަ. ފީވަކް ސްކޫލްގަ ދޯ؟ ގްރޭޑް ކިތަކެއްގަ؟ 10ގަ. އެހެންމަ މިހާރު ނިމެނީ ތި ގާތްގަނޑަކަށް ދޯ؟ އާދެ. އެހެންމަ ތިހާ ހިސާބަށް އަންނައިރުގަ ވަރަށް ގިނަ ކުދިން ބޭނުން ކުރާނެ ލިޕްސްޓިކް ވެސް ދޯ؟ ލިޕް ބާމް ވެސް ބޭނުން ކުރަންތަ؟ އާދެ. ދެންމެގަ ދައްކާލާފިން ރޯދައަށް ހުންނައިރުގަ މީގެން އަސަރެއް ކޮށްފާނެ ކަމާ ނުކޮށްފާނެ ކަމުގެ ވާހަކައެއް. އެއްވެސް ވަރަކަށް މީގެ މައުލޫމާތު ކުރިން ލިބިފަތަ ހުރީ؟ ކުރިން ލިބިފަ ހުރި ދޯ؟ އެހެން ކުރިން އަނެއްހެން ވިސްނާލިންތަ މިކަމާ ބެހޭ ގޮތުން؟ މިސާލަކަށް، ވަރަށް ގިނަ ތިކަހަލަ ކަންތައްތަކާ ވިސްނާފަ އަނެއް އަޅުގަނޑުމެންގެ އިސްލާމް މުދައްރިސުންނާ ވަރަށް ސުވާލުވެސް ކުރަން. އެހެން އެތޯ. އާއްމުކޮށް މިހާރު އުޅުއްވާ ގިނަ ކުދިން ހަމަ މިކަހަލަ ޒަމާނީ ސުވާލުތައް ކުރައްވާނެ. އެހެންވެގެން އަޅުގަނޑުވެސް މިއަދު ކުޑަކޮށް މި ވާހަކަތައް ގެނެސްގެން މި އުޅެނީ. އިނގޭތޯ؟ އާދެ. އެހެންމަ މައިގަނޑު ގޮތެއްގަ ލިޕް ބާމްވެސް އޭގެން ރޯދައަށް އަސަރެއް ނުކުރާ ކަމަށްވަންޏާ އޭގެ މައްސަލައެއް ނެތޭ ދޯ؟ އާދެ. އެހެންވީމަ މި މައުލޫމާތު ހަމަ ގައިމުވެސް ހަރުލާ އެބަހުރި ދޯ، ޖަމްޝީދާ؟ އެހެންމަ ޖަމްޝީދާގެ ސުވާލާގެން ކުރިއަށް ދާނަމޭ. އަދި އޭގެ ފަހުން ދެން ފީވަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާނެ ދޯ؟ އާދެ. އެހެންމަ ޖަމްޝީދާގެ ސުވާލު މި ހިސާބުން ބަލާލާނެ. ޖަމްޝީދާގެ ސުވާލަކީ، ނަރަކާގަ ހުންނަ ގަހަކަށް ކިޔަނީ ކޮން ނަމެއް ހެއްޔޭ؟ ހާ، ޒައިތޫނި ގަސް، ށަވިޔަނި، ޒައްޤޫމް ގަސް، ނޫނު، ނިކަ ގަސް. ވަގުތު ހިނގާނެ. ޒައްޤޫމް ގަސް، ށަވިޔަނި. ށަވިޔަނި، ޒައްޤޫމު ގަސް. ގްރޭޑް 10ގަ މިކަހަލަ މައުލޫމާތު ވަރަށް ބޮޑަށް ހަމަ އެނގޭނެ ކަމަށް މި ބަލަނީ. އިނގޭ ޔަގީނުވެސް މީގެ ޖަވާބު ދެން މިސާލަކަށް ބަދަލުކޮށްލަން ފުރުސަތެއް ލިބިއްޖާ ދެން ކޯޗަކަށް ބަދަލުކޮށްލާނީ ހާ ނޫނުގެ ތެރެއިން؟ ނުކުރާނަން ތީގެ ބަދަލެއް އިނގޭ ޒައްޤޫމް ގަސް ހުންނަ. ދެން ފަހަރެއްގަ ހަމަ ފުރުސަތެއް ލިބުނީ އެހެން ވިޔަސް ނުކުރާނަން. ނުކުރާނަން. އެހެންވެ ވަރަށް ރަނގަޅު ޖަވާބު އިންދަކަ ގޯސް ޖަވާބަކަށް ނުދާނެ ނޫންތޯ؟ އެހެން ވަނީ. އެހެންވެ ވަރަށް ޔަގީންކަމާއެކީ ތިޔަ ޖަވާބު ދެއްވީ. އަޅުގަނޑު ބަލާނެ ޖަވާބު. ޖަވާބަކީ ހަމަ ޒައްޤޫމް. އިނގޭތޯ؟ އާދެ. ވަރަށް ބޮޑަށް ޔަގީންކަމާއެކީ ތިޔަ ޖަވާބު ދެއްވީ. ކިހިނެއްތޯ މި މައުލޫމާތު ކުރިން ލިބިފަ ހުންނަނީ؟ އިސްލާމް ފިލާވަޅަކުންތޯ، ޓީޗަރަކުންތޯ، ނޫނީ ދަރުސަކުންތޯ؟ ޓީޗަރު ދެން އަޅުގަނޑަކީ ވަރަށް ގިނައިން އަނެއްކަހަލަ ދީނީ ފޮތްތައް ވަރަށް ގިނައިން ހަމަ ކިޔާ އުޅެން ދޯ. ދެން އޭގެންނާ ދެން މުދައްރިސުންގެ ފަރާތުން އަޑުއިވޭ މި. އެހެން އެތޯ. ދެން މި ޒައްޤޫމް ގަހުގެ އަނެއް ރަހަޔާ މިކަހަލަ އެއްވެސް އެއްޗަކާ ބެހޭ ގޮތުން މައުލޫމާތެއް އެބަހުރިތަ؟ ނޫނީ މީ ކިހިނެއް؟ މާނަ ބުނޭ ޒައްޤޫމް ގަހު އެ ކެއުމަކުން އެއްވެސް ބަނޑުހައިހޫނުކަމެއް ނުފިލާނެ، އިތުރު ވޭނެއް އެއްކަލަ ކަށިފަޅާފަ ހުންނަ ދިރުވާލާއިރު ވެސް އެމީހަކަށް އިތުރު ވޭންތަކެއް ތަހައްމަލް ކުރުން ފަދަ ކަމެއް ނުވާނެ. އެކަމަކު އެ ކާން މި ލިބެނީ ދޯ ނަރަކާގެ އަހުލުވެރިންނަށް. އެހެންވީމަ ވަރަށް ދެރަކޮށްތާ މި ދިމާވަނީ. ޖަމްޝީދާ. އާދެ. ދެން ފީވަކުގެ ވާހަކަ އަދި ފީވަކު ކުއްޖަކާ އަލަށް މި ގުޅުނީ. އިނގޭ. އާއްމުކޮށް ދީނީ ކަންތައްތައް ރަށުތެރޭގަ ދިރުވުމަށްޓަކާ ކޮންކޮން ބައެއް މަސައްކަތް ކުރަނީ؟ ޖަމިއްޔާ އޮވޭތަ؟ އޮވޭ ޖަމިއްޔާއެއް. ޖަމިއްޔާ މަސައްކަތް ކުރޭތަ؟ މިސާލަކަށް ދަރުސް ދިން ފަދަ ދެން އަނެއްކަހަލަ ކުޑަކުދިންނަށް މި ސުކޫލު ކުދިންނަށް ޤުރުއާން މުބާރާތް ބާއްވަދީ. މިކަހަލަ ދީނީ ކަންތައް އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅު. ފީވަކަކީ ދީނީ ކަންކަމަށް ވަރަށް ލޯބިކުރާ ބަޔަކު އުޅޭ ރަށެއް ކަމަށް ބުނެވިދާނެ ދޯ؟ އާދެ. އެންމެ ފަހުން ތިރަށަށް މި ދީނީ ޝޭޚު ވަޑައިގެންނެވިތާ ކިހާ ދުވަހެއް ވެއްޖެ؟ މިދިޔަ އަޅުގަނޑު ހަނދާންވާގޮތުން މިދިޔަ ނޫނީ އެ ކުރިއަށް އަހަރު އިލްޔާސް ހުސެން ވަޑައިގެން. އެހެންވީމަ، އިލްޔާސް ހުސެން ދެއްވި ނަސޭހަތުން އެއްވެސް ތަންކޮޅެއް ހަނދާން އެބަހުރިތޯ؟ އާދެ. އަޅެ ކުޑަކުޑަ ތަންކޮޅެއް ހިއްސާކޮށްލަބަ. ގުޅިފާނެ، އަނެއް، މާނަ ތިކުދިން އަނެއް ގުޅިފާނެ މައްޗަށް ދޯ. ދެން މަތީގަ ދެން އެކި ކުދިން ސުވާލު ކިހިނަކުންތޯ ދުވާލަކު ފަސް ވަގުތު ނަމާދުތަކެއްގެ ދެން ނަމާދުންނޭ މި ގުޅުވާދެނީ ތިބާޔާ މައްޗަށް ދޯ. ﷲ. ﷲ. އޭގެ މާނައަކީ. އެތަންކޮޅު ވަރަށް ހަނދާން. އެހެންވީމަ، ވަރަށް މުހިއްމު ފިލާވަޅެއް ވަރަށް ވަރުގަދައިން ހަނދާން ހުރި. ހަމަ ގައިމުވެސް އިލްޔާސް ހުސެން، ޝޭޚް އިލްޔާސް ހުސެނަށް މިތަންކޮޅު އަޑުއިވިއްޖިއްޔާ ހަމަ ޔަގީނުންވެސް ވަރަށް އުފާވާނެ. އިނގޭ؟ އެބޭބޭފުޅުން ކުރާ މަސައްކަތުގެ ފައިދާއަކީ އެއީ. ނޫނީ ބަދަލަކީވެސް އެއީ ބޮޑު. އިނގޭ؟ އެބޭފުޅުން ދެއްވާ އަނެއް ދަރުސްތަކުގަ ހިފައިގެން އެހެން އަމަލު ކުރުން. ދެން އަދި ތިތަންކޮޅު ހަނދާން ހުރީމަ ހަމަ ޔަގީނުވެސް ދެން އަމަލު ކުރާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ދޯ؟ އާދެ. ދެން ނަމާދަކީ އަސްލު ކޯޗް މިސާލަކަށް މީ ދެން ގްރޭޑް 10 ވީމަ މިގޭ މި ވާހަކަ މި ދައްކާލަނީ ހަމަ. މިސާލަކަށް ސުވާލު ޕޭޕަރުގަ މައި ނަމާދަކީ ކޯއްޗެއް ހެއްޔޭ؟ ޖަވާބު ކީކޭ ބުނާނީ؟ ނަމާދަކީ ކޯއްޗެއް؟ ނަމާދަކީ އަނެއް ތަކުބީރަކުން ފެށޭ ޒިކުރުތަކަކާ ދުޢާތަކުގެ މައްޗަށް އެކުލެވިގެންވާ ސަލާމަކުން ނިމޭ ހާއްސަ ހަރަކާތްތަކެއް މައްޗަށް ބިނާވެގެންވާ. ތި ހަމަ ފޮތުގަ އޮތް ގޮތަށް ތި ކީ ދޯ؟ އެހެން ހީވެއްޖެ ހަމަ ފޮތުގަ އޮތް ލަފްޒުން ހަމަ އިބާރާތުން ތި ކިޔާލީ. ދެން އަސްލުގަ މައިގަނޑު ގޮތެއްގަ މި ކުރަމުން އެހެން ވާހަކަ އިނގޭ. ހާލަށް މުޅި ހުރިހާ ބޭފުޅުންނަށް މި އަޑުއައްސަވާ ބޭފުޅުންނާ އަދި ބައްލަވާ ބޭފުޅުންގެ ސަމާލުކަމަށް މި ހުރިހާ ބޭފުޅުންނަށް މިހާރު މި ވާހަކަ މި ދަންނަވާލީ. މި ނަމާދަކީ އަސްލުގަ މުޢާމަލާތެއް އިނގޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ އަޅާޔާ ދެމީހުން ކުރާ މުޢާމަލާތެއް. ދައްކާ ވާހަކަތަކެއް. ތަންކޮޅެއް އާދައިގެ ބަހުރުވައިން ބުނަންޏާ. އެހެންވީމަ އެކަމަށް ކޮންސެންޓްރޭޓް ކޮށްފިއްޔާމު ވަރަށް ކައިރިން ވަރަށް ބޮޑަށް ދެފަރާތުގެ ކަނެކްޝަން ވަރުގަދަވެގެން ދާނެ. ގުޅުން ވަރުގަދަވެގެން ދާނެ. އެ ވާހަކަ ހަގީގަތުގަ އިލްޔާސް ހުސެން އެ ބުނާނީ. އިނގޭ؟ އެހެންމަ މިސާލަކަށް އަނެއް ފާތިޙާ ސޫރަތުގެ އަހަރުމެން، މިސާލަކަށް އަހަރުމެން އަޅުކަން ކުރަނީ ﷲ އަށޭ، އެންމެ ބޮޑީ ﷲ އޭ، ﷲ ގެ އުސްތޯހިރުވަންތަކަމާ ކިޔާ ހަމަ ވާހަކަތަކެއް މި ދައްކަނީ ﷲ އަށް ދޯ؟ ދެން ﷲ ހަމަ ޖަވާބުވެސް ދެއްވާނެ. ފާތިޙާ ސޫރަތުގެ ކޮންމެ އާޔަތެއް ކިޔެވިޔަސް ހަމަ ޖަވާބުވެސް ދެއްވާނެ ދޯ؟ މި ކިޔާ މައުލޫމާތުކޮޅު ވާނެ ހިއްސާކޮށްލަން މީހުންނާ. އިނގޭ؟ ގްރޭޑް 10ގެ މިހާރު ދެން ނިމެމުން ތި އަންނަނީ. މިހާ ހިސާބަށް އައިމަ ދެން އަހާލަން ފަހު ސުވާލު. އިނގޭ މީ؟ ތަންކޮޅެއް ދިގުވެސް ވެއްޖެ. މިހާރު ގްރޭޑް 10 ނިންމާފަ، ސްކޫލް ނިންމާފަ ކޮން ދާއިރާއަކުން ދާން މަސައްކަތް ކުރަނީ؟ ދެން އަޅުގަނޑު އަބަދުވެސް ހިތަށް އަރާ އިސްލާމް ޓީޗަރަކަށް ވާ ހިތްވޭ އަބަދުވެސް. އެގޮތަށް ދެން ގަސްތު ކުރަން އިރާދަކުރެއްވިއްޔާ. އެހެން އެތޯ. އެހެން ޚާއްޞަކޮށް އިސްލާމް ޓީޗަރަކަށް ވާން ބޭނުންވިއްޔާ ނުވަތަ އެހެން ވެއްޖިއްޔާމު މިހާރުވެސް އިތުރަށްވެސް ވަރަށް ގިނަ މައުލޫމާތު ހޯދާނެކަން އުއްމީދު ކުރަން. އިނގޭ ޖަމްޝީދާ؟ އާދެ. މިވަގުތަށް ވަކިވެލާނަމޭ. ވަރަށް އުފާކޮށްފިން ދިމާވީމަ. އިނގޭތޯ؟ އާދެ. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް މިކޮޅުވެސް. އާދެ، އައްސަލާމު ޢަލައިކުމް. އާދެ، ނަމާދުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ދެންމެ މި އިޝާރާތް ކޮށްލީ މި ބޭފުޅާޔާ ގުޅުމަށް ފަހު އަނެއްކާވެސް ކުޑަކުޑަކޮށް އަޅުގަނޑު އެ ވާހަކަ އިޝާރާތެއް ކޮށްލާނަން. ނަމާދުގެ މުހިއްމުކަން ވަރަށް ގިނަ ޝޭހުން، ވަރަށް ގިނަ ބޭފުޅުން ދައްކަވާނެ، ވަރަށް ގިނަ ތަންތަނަށް ވަޑައިގެން. އަބަދުވެސް އަޅުގަނޑު މި ޕްރޮގްރާމް ވަރަށް ގިނައިން ހަނދާން ކޮށްދޭ ވާހަކައެއް، ދީނީ ޢިލްމުވެރިން ތަންތަނަށް ވަޑައިގެން، ޚާއްޞަކޮށް އަތޮޅުތެރޭ ރަށްރަށަށް ވަޑައިގެން ކުރައްވާ މަސައްކަތަކީ، އާދައިގެ ދިވެއްސަކު، އާދައިގެ މީހަކު ކުރައްވާ ހުރިހާ މަސައްކަތެއް ކޮށްފަ، އޭގެ ބޭރުން ނުވަތަ އޭގެ ބާކީ މިއޮތް ބައިން އިތުރަށް ކުރައްވާ ވަރަށް ބުރަ މަސައްކަތެކޭ. އޭގެ ފަހަތުގަ ވަރަށް ބައިވަރު ޤުރުބާނީތަކެއްވޭ. އެބޭފުޅުންނަށް އަޅުގަނޑުމެން އިޙްތިރާމް ކުރުމުގެ ގޮތުން ވެސް ކުރެވޭނެ އެންމެ ވަރުގަދަ އެއް ކަމަކީ، އެބޭފުޅުން އެ ދެއްވާ ތަޤްރީރު ނުވަތަ ދޭ ނަސޭހަތުގެ ހިއްޕަވައިގެން އެއަށް ޢަމަލު ކުރުމޭ. އެހެންމަ އެ ވާހަކަ އަޅުގަނޑު ކުޑަކުޑަކޮށް އަނެއްކާވެސް މި ހަނދާން ކޮށްލަނީ. ދެންމެގަ އަޅުގަނޑާ ޖަމްޝީދާ މި ދިމާވެގެން ވެސް ޝޭޚް ދެންނެވި ވާހަކައިގެ މައިގަނޑު ގޮތެއްގަ އެންމެ މުހިއްމު އެއް ތަންކޮޅެއް ހަނދާން ކުރެއްވި. އެއީ ނަމާދަށް ފަރުވާތެރިކުރުން ނުވަތަ ނަމާދުގެ ވާހަކަ. އެއީ ވަރަށް ވަރުގަދަ އެއްޗެކޭ، ﷲ އާ އަޅާޔާ ގުޅުވައިދޭ އެއްޗަކީ މިއީ. އެންމެ ވަރުގަދަ ކަނެކްޝަން އަބަދުވެސް ހިފެހެއްޓޭނީ މީގެންނޭ. ޚުޝޫޢެއް އިތުރުވީ ވަރަކަށް ﷲ އާ އަޅުގަނޑުމެންނާ މި ގުޅުން އިތުރުވެގެން ދާނެ. މިކަހަލަ ވާހަކަތަކެއް އަޅުގަނޑު ހީވަނީ މައިގަނޑު ގޮތެއްގަ އެ ތަޤްރީރުގަ އަންނާނެ. ކޮންމެއަކަސް ދެން އަނެއްކާވެސް އަޅުގަނޑު ދާނީ ކުރިން އަޅުގަނޑު މި ހިއްސާކޮށްލަން އުޅުނު ވާހަކައަށް. އެއީ ދެން އަޅުގަނޑު އިއްޔެގަ އަމާޒުކޮށްލީ މޫނުގަ އުނގުޅާ އެކިއެކި މި ފައުންޑޭޝަން ނުވަތަ އަތުގަ މި ޖައްސާ ލިޕްސް، މާފުކުރާ، ކިއުޓެކްސް ކަހަލަ އެއްޗިހި. މިކަމުގެ ސަބަބުން އެއްވެސް އަސަރެއް ރޯދައަށް ކޮށްފާނެތޯ؟ ކޮންމެއަކަސް މި ވާހަކަ އަޅުގަނޑު އަންނާނީ އަނެއްކާވެސް ބައިވެރިޔަކާ ގުޅާލުމަށްފަހު. މިވަގުތު އަޅުގަނޑާ ގުޅިފަ މިހިރީ ސާއިގް. ސާއިފް. ލައްބަ. ސާއިފް، ކިހިނެއް ހާލު؟ ރަނގަޅު. ސާއިފްގެ ފަހަތުގަ އިންނަނީ ފާއެއްތަ ހާއެއްތަ؟ ސާއިހްތަ ސާއިފްތަ؟ ހާއެއް އިންނަނީ ފަހަތުގަ. ހާއެއް ދޯ؟ ސާއިހް ދޯ؟ ލައްބަ. ސާއިހް ދޯ؟ ސާއިހް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ރ. ދުވާފަރު. މާޝާﷲ. ދުވާފަރުގެ ހަބަރެއް ނުވޭ، ވަރަށް ދެރަވެފަ މި އިންނަނީ ވެސް އިނގޭ. އަނެއް ގްރޭޑް ކިތަކެއްގަ ގުޅެނީ؟ ހަތެއް. ހަތެއް. ދެން ހަދަންވީ ގޮތަކީ، އަނެއް ޓީވީ އަޑު މަޑުކޮށްލާފަ، ފޯނުން ހަމަ ވާހަކަވެސް ދައްކާ، ފޯނުން އަޑު އަހާލާ. އިނގޭ؟ ލައްބަ. އޭރުން ވަރަށް ފަސޭހަވާނެ ދެމީހުން ވާހަކަ ދައްކާ. އިނގޭ؟ ލައްބަ. ގްރޭޑް ހަތެއްގެ ކުއްޖަކާ ދެންމެ ކުރިން ވެސް ދިމާވެއްޖެ. އިނގޭ؟ ލައްބަ. ގްރޭޑް ހަތެއްގަ އުޅޭއިރުގަ އޭރުގަ ދައްކާލި ވާހަކަ، އެ ކުއްޖާ ދައްކާލި ވާހަކަ ހަނދާން އެބަހުރިތަ؟ ބަލާލިންތަ އެ ގަޑީގަ؟ އެހާ ބޮޑަކަށް ހަނދާން ނެތް. ހަނދާން ނެތް ދޯ؟ އެހެންމަ މައިގަނޑު ގޮތެއްގަ އޭރުގަ އެ ކުއްޖާޔާ ކުރި ސުވާލަކީ، ސްކޫލުން ނުވަތަ މި ޓީޗަރުން އިސްލާމް ދީނުގެ ކަންކަމާ ބެހޭގޮތުން އެންމެ ބޮޑަށް ނަސޭހަތްތެރި ވަނީ ކޮން ކަމަކާ ބެހޭގޮތުންތޯ؟ ދުވާފަރުގެ ޓީޗަރުން ނުވަތަ ސްކޫލުން އެންމެ ބޮޑަށް ސާއިހަށް ނަސޭހަތްތެރިވަނީ ކޮން ކަމަކާ ބެހޭގޮތުން؟ ނަމާދު ކުރުމަށް. ހަމަ ނަމާދު، މާޝާﷲ. އެހެންވީމަ ވަރަށް އުފާކޮށްފިން ހަމަ އޭގަވެސް އެ ވާހަކައި. ދެން ދެންމެގަ ދިމާވި ފީވަކު ޖަމްޝީދާ ވެސް މި ދަންނަވަނީ ހަމަ ނަމާދާ ބެހޭގޮތުން ވަރަށް ބައިވަރު ވާހަކަތަކެއް. މި ނަމާދުގެ މުހިއްމުކަން ވަރަށް ބޮޑަށް ދެނެގަންނަން ޖެހޭ. އިނގޭ؟ ލައްބަ. އެންމެ ބޮޑަށް ނަމާދުގެ އަހުއްމިޔަތުކަން ދިނުމަށްޓަކާ ކުރެވިދާނެ ކަމަކީ ކޮބާ؟ އެއްކަންތައް އަޅެ ބުނެބަ. ނަމާދު ބަންގި ގޮވުމުގެ ކުރިން ނަމާދަށް ދިޔުން. މާޝާﷲ. ނަމާދު ތީ ވަރަށް މުހިއްމު ވާހަކައެއް ތި ހަނދާންކޮށްދިނީ. ބަންގިޔާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ބަންގިޔާ ނަމާދުގެ މި ހެދޭ ސަފުތައް، އޭގެ ތެރެއިން ކުރީ ސަފާ، އެންމެ ފުރަތަމަ ސަފާ، މި ދޭތީގެ ރަނގަޅު އަޖުރު އެނގޭނަމަ، ގުރުއަތު ލައިގެން ދެމީހުން އެކަކު އަރަން ޖެހުން ކަމުގަ ވީ ނަމަވެސް ދޫ ނުކުރާނެ. އެ ވަރަށް މުހިއްމު ދެކަމެއްގެ ވާހަކަ. އެހެންމަ މި ކުރީ ސަފު ހޯދޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. ބައެއް މީހުން މާބޮޑު ސަމާލުކަމެއް ނުބަހައްޓާ ކަމެއް މި ކޮންމެސް ފިނިވާ ހިސާބެއްގެ ފަންކާގެ ދޮރުގަ އިނދެވޭތޯ ވަރަށް ގިނަ މީހުން ބަލާނެ. އެކަމު އެ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ހޫނު ވެލައިގެން ވެސް ކުރީ ސަފު ލިބިއްޖިޔާމު ފަހުން ވާން އޮތް ފިނި މާ ބޮޑުވާނެ. އިނގޭ؟ ލައްބަ. އެހެންމަ ނަމާދަށް އަރާއިރުގަވެސް ވަރަށް ބޮޑަށް ބަލާތި ކުރީ ސަފު ލިބޭތޯ. ދެން އަދި ތަންކޮޅެއް ހަގު ކުއްޖެއް ވީމަ ސީދާ އިމާމާ ދިމާލުން ނުވަތަ އެތާ ކައިރިން ފުރުސަތެއް ނުލިބިދާނެ. އެހެންނަމަވެސް ކުރީ ސަފުން ހަމަ ތަންކޮޅެއް އަރިމައްޗަކުން ނުވަތަ ތަންކޮޅެއް ދުރުން ހަމަ ކުރީ ސަފުން ފުރުސަތު ދޭނެ. އިނގޭ؟ ލައްބަ. ތަންކޮޅެއް ހަގުވީމަ ފަހަރެއްގަ ގުރުއާނަށް ތަންކޮޅެއް ވަރުގަދަ ރަނގަޅު ކުދިން ހުރިއްޔާމު އިމާމާ ދިމާލުގަ ކުދިން މިހެން އެތުރިލާނީ ވެސް ދޯ؟ ސާއި. ލައްބަ. ސާއި އެހެންމަ އަނެއް ނަމާދުގެ ކުރީ ސަފަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްޗޭ އިނގޭ؟ ލައްބަ. ހިނގާ ސާއިފްގެ ސުވާލު ބަލާލަމާ ދޯ؟ ސާއިފްގެ ސުވާލަކީ، އިންސާނުން ކުރާ ޢަމަލުތައް ލިޔުއްވާ ދެ މަލާއިކަތުންނަކީ ކޮބާތޯ؟ ހާ، މީކާއިލް، އިސްރާފީލް. ށަވިޔަނި، ހާރޫތު، މާރޫތު. ނޫން، ރަޤީބް، ޢަތީދު. އިންސާނާ ކުރާ ޢަމަލުތައް ލިޔުއްވާ ދެ މަލާއިކަތުންނަކީ ހާ، މީކާއިލް، އިސްރާފީލް. ނޫނު ކަމަށް، ނޫނު. ދެން އެހެންނަމަވެސް އަދި ކިޔާލާނަން ވަގުތުކޮޅެއް އޮތީމަ ރޭޑިއޯ އަޑުއަހާ ކުދިންނަށް އަދިވެސް އެއްފަހަރު ތަކުރާރު ކޮށްލުމަށް. އިނގޭ؟ އިންސާނުން ކުރާ ޢަމަލުތައް ލިޔުއްވާ ދެ މަލާއިކަތުންނަކީ ކޮބާތޯ؟ ހާ، މީކާއިލް، އިސްރާފީލް. ށަވިޔަނި، ހާރޫތު، މާރޫތު. ނޫން، ރަޤީބު، ޢަތީދު. ވަގުތު ހަމަވީމަ މިހާރު ބަލާލަނީ ސުވާލުގެ ޖަވާބު. ސުވާލުގެ ޖަވާބަކީ ނޫން، ރަޤީބުން ޢަތީދު. ރަޤީބުއާ ޢަތީދުއާ. އިނގޭ؟ ޖަވާބު ރަނގަޅޭ. ސާއި. ލައްބަ. ކިހިނެއް މި ޖަވާބު ކުރިން އެނގިފަ އޮތީ؟ ސުކޫލުން ޓީޗަރުންގެ ފަރާތުން. ގުރުއާން ކިޔެވުމުން ދާއިރު މި ދެ ނަން އަންނަކަން ފާހަގަކުރެވޭތަ؟ ލައްބަ. ފާހަގަކުރެވޭ ދޯ؟ ވަރަށް ރަނގަޅު. ދެން އަނެއް މިސާލަކަށް މި ދެ މަލާއިކަތުން މާ ލިޔުއްވާއިރުގަ އެންމެ ގިނަ ނުވަތަ ސާއިހު އެންމެ ބޮޑު ސަމާލުކަމެއް ދެނީ ކަނާތު ކޮނޑަށްތަ ވާތު ކޮނޑުގަ ގިނަ ކުރުމަށްތަ؟ ކަނާތު ކޮނޑުގަ ގިނަ ކުރުމަށް. ކަނާތު ކޮނޑުގަ ލިޔުއްވޭނީ ކޮންކަހަލަ ޢަމަލެއް؟ ހެޔޮ ޢަމަލު. ހެޔޮ ޢަމަލު. އެހެންވީމަ ކަނާތު ކޮނޑަށް ބަރުކުރެވޭތޯ ވަރަށް ބޮޑަށް ޖެހޭނެ މަސައްކަތް ކުރަން. އިނގޭ؟ އެގޮތުން ހަމަ އެކަމަށް ނިޔަތް ގަނެގެން ކަނާތު ކޮނޑަށް ބަރުކުރާނަމޭ ހިތާ ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވިދާނެ. ވަރަށް ކުދިކުދި ކަންތައްތަކެއް ކުރެވިދާނެ. އެއްވެސް އަތުން ޚަރަދެއް ނުގޮސް، ގައިން ވަރުބަލިކަމެއް ނެތި، ދުލަށް ވެސް މާ ބޮޑު ބަރުދަނެއް ނައިސް، ވަރަށް ބޮޑު ކަމެއް ވެސް ކޮށްލެވިދާނެ. ވަރަށް ކުޑަކުޑަ ދެ ކަލިމަ ކިޔާލައިގެން ވެސް އެކަން ކުރެވިދާނެ. އެނގޭތަ ދެ ކަލިމަ؟ ސާއިހު؟ ލައްބަ. އަޅެ ކިޔާލަބަ. لا إله إلا الله. لا إله إلا الله ވެސް އެ ހަމަ ވަރަށް ރަނގަޅު. ބުނަން މިއުޅެނީ އެކަމު ތި ކަލިމައިގެ ވާހަކައެއް ނޫން. سبحان الله وبحمده، سبحان الله العظيم. އިނގޭ؟ ލައްބަ. މީ ދުލަށް ފަސޭހަ، ﷲ ޙަޟްރަތުގަ ވަރަށް ލޮބުވެތިކަން ބޮޑު. އޭގެ ބަރުދަން މީޒާނުގަ، ޤިޔާމަތްދުވަހުގަ އޭގެ ބަރުދަން ނުވަތަ އޭގެ ވެލިއު ވަރަށް ބޮޑު ދެ ކަލިމަ. سبحان الله العظيم. ދެން سبحان الله وبحمده، سبحان الله العظيم. އިނގޭ؟ ލައްބަ. ކިޔާލައްޗޭ. ހަމަ ތިހެން އުޅޭއިރު ހަމަ މިހެން ކިޔާލާ. ހަމަ މިހާރު ކަނާތު ކޮނޑަށް ނުވަތަ ހެޔޮ އެއްޗެއް ކިޔާލުމުގެ ނިޔަތުގަ ހަމަ އަބަދުވެސް މިހެން ކިޔާލަން ވާނެ. އިނގޭ؟ އޭރުން އަދި ސަވާބު މާ އިތުރުވެގެން ދާނެ. އިނގޭ؟ އެހެންމަ ޖަވާބުވެސް ވަރަށް ރަނގަޅު. އާހިލް، ސާހި. ލައްބަ. މިވަގުތަށް ވަކިވެދާނަމޭ އިނގޭ. މިއަދު ތަންކޮޅެއް ގިނަ ކުދިންނާ ގުޅާލެވޭތޯ އެކޭ ފަހުކޮޅަށް ޕްރޮގްރާމް އަންނައިރުގަ ތަންކޮޅެއް ވާހަކަ މަދުކޮށްލާފަ ވީހާވެސް ގިނަ ކުދިންނާ ގުޅާލެވޭތޯ މި އުޅެނީ އިނގޭ. ލައްބަ. ހުރިހާ ކުދިންނަށް، ދުވާފަރުގެ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް އިނގޭ. ސާހި. ލައްބަ. ވަކިވެދާނަމޭ. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. السلام عليكم ورحمة الله وبركاته. والسلام عليكم ورحمة الله وبركاته. މާޝާﷲ. އާދެ، އަޅުގަނޑު ކުރީގަ ދައްކާލި މި ވާހަކައިގެ ކޮންމެސް ވަރަކަށް އަނެއްކާވެސް ކުރިއަށް ދާނަން. އާންމުގޮތެއްގަ ބައެއް ބޭފުޅުން މި މޭކަޕް ކުރައްވާއިރުގަ ނުވަތަ ބޭރަށް ވަޑައިގަންނަވާއިރުގަ މޫނުގަ އުނގުޅާ ފައުންޑޭޝަނެކޭ ވާހަކަ. ދެން ޒަމާނީ ބައެއް ކަހަލަ ވާހަކަތައް ވީމަ، މި ފިޤުހު ޢިލްމުވެރިން އެކި ގޮތްގޮތަށް ވާހަކަ ދައްކާފަ ހުރެދާނެ. ދެން މި ޖަވާބު އަޅުގަނޑު އޮތްގޮތެއް ހަމަ ކިޔާލާނަން. މޫނުގަ އުނގުޅާ، މި ސުވާލުގަ ލިޔެފަ މިއޮތީ، މޫނުގަ އުނގުޅާ ފައުންޑޭޝަންގެ ސަބަބުން ވުޟޫއަށް އަސަރު ކުރާނެތޯ؟ މޫނުގަ ފެންލާން ޖެހޭތީވެ ވުޟޫއަށް އޭގެ އަސަރު ކުރާނެތޯ؟ ދެން ޖަވާބުގަ މިއޮތީ ވުޟޫ ކޮށްގެން ހުރެ އުނގުޅިޔަސް ނުގެއްލޭނެ. މާނައަކީ ވުޟޫ ކޮށްގެން ދެން އޭގެ ފަހުން އަދި ފައުންޑޭޝަން މި އުނގުޅާޔަސް ވުޟޫގެ މައްސަލައެއް ނެތޭ. އެކަމު އެއްވެސް އަސަރެއް ނުކުރާނެ. ދެން އޮތީ ވުޟޫގެ ކުރިން ފައުންޑޭޝަން މި އުނގުޅަނީ. ފައުންޑޭޝަންގެ ސަބަބުން، ދެން މީގަ ލިޔެލާފަ މިއޮތީ ފައުންޑޭޝަންގެ ސަބަބުން މޫނަށް ފެން ވާސިލް ނުވާނަމަ، މާނައަކީ މޫނުގެ މި ހަންގަނޑަށް ފެން ވާސިލް ނުވާކަމަށް ވަނީ ނަމަ، ވުޟޫ ޞައްޙައެއް ނުވާނެ. އެ މޫނުގަ ހަމަ ރީތިކޮށް ފެން ޖެހެންޖެހޭ. ބައެއްކަހަލަ ފައުންޑޭޝަންއަކީ ނުވަތަ މޭކަޕް ކުރާ ސާމާނަކީ ވަރަށް އޮއިލީ، ވަރަށް ތެޔޮ ކަހަލަ ފައުންޑޭޝަން ނުވަތަ މޭކަޕް ކުރާ ސާމާނު. އެހެންވުމުގެ ސަބަބުން ހަންގަނޑަށް ފެން ވާސިލް ނުވާކަމަށް ވަނީ ނަމަ، އޭގެ ވުޟޫއެއް ޞައްޙައެއް ނުވާނެ ކަމަށް. ދެން އަޅުގަނޑުމެންނަށް ބައެއް ކަހަލަ މި ދެން އަނެއް މަޖާޒީ ވާހަކައެއް މި ސޯޝަލް މީޑިއާގަސް ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދާނެ. ކައިވެނީގެ ހަފްލާގަ ވަރަށް ރީތި އަންހެން ކުއްޖަކު ކައިރީގަ ހުރެފަ ނިދާ ހޭލިއިރު އޮތީ އެހެން މީހެކޭ. މާނައަކީ އޭނަގެ މޭކަޕް ހިސާބުން ފިލީމަ ދެން ހުރީ އެހެން މީހަކަށް ވެފަ. އެވަރަށް މޭކަޕް ކޮށްލާފަ ހުރީމަ ދެން ވުޟޫގެ ޞައްޙަކަމާ ބެހޭ ގޮތުން ނޫން އަޅުގަނޑު ވާހަކަ ދައްކަން ޖެހެނީ. އަނބިމީހާގެ ޞައްޙަކަމާ ބެހޭ ގޮތުން. އެހެންނޫންތޯ؟ އެހެން އެވަރަށް މިސާލަކަށް ފައުންޑޭޝަން ކަހަލަ އެއްޗެއް އުނގުޅާފަ ނުވަތަ ވަރަށް އޮއިލީ ކަހަލަ އެއްޗެއް މިހެން ތުނިކޮށް އުނގުޅި ކަމުގަ ވީ ނަމަވެސް، އެ ސީދާ ހަންގަނޑަށް އެ ފެން ވާސިލް ނުވާކަމަށް ވަނީ ނަމަ، ވުޟޫ ޞައްޙައެއް ނުވާނެ، ޚުލާޞާކޮށް ދަންނަވާން ޖެހެނީ. ކޮންމެއަކަސް، އަނެއްކާސް ބައިވެރިޔަކާ ގުޅިފަ ހުރީމަ އިތުރު ވާހަކައެއް އަޅުގަނޑު ކުރިއަށް ދާނީ މި ބައިވެރިޔަށް ފަހު. މިވަގުތު އަޅުގަނޑު ގުޅިފަ މިހިރީ ޝިފްޒާއާ. ޝިފްޒާ. ހަލޯ. ޝިފްޒާ. އޯއި. ކިހިނެއް ހާލު؟ ރަނގަޅު. ރަނގަޅު. ޝިފްޒާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ބާރަށު. ބާރަށު. ބާރަށު ކުއްޖަކާ ކުރިންވެސް ގުޅުނޭ ދޯ؟ ލައްބަ. ހީވަނީ ހަމަ ޝިފްޒާ ކިޔާ ކުއްޖެއްހެން އެއީވެސް. ކޮންމެއަކަސް އޭރުގަ އެ ކުއްޖާ ކައިރި ބުނެލީމު، ބާރަށާ ބެހޭ ގޮތުން ހިސްޓްރީގަ ލިޔެފައި ކޮންމެސް ވާހަކައެއް އެނގޭތޯ މަސައްކަތް ކޮށްލަބަލާށޭ. އެ ވާހަކަ އަޑުއަހާލިންތަ ނުވަތަ މިހާރު އޭގެ ވެސް މައުލޫމާތު އެބަހުރިތަ؟ ޝިފްޒާ. ޝިފްޒާ، އަނެއް ޓީވީ އަޑު މަޑުކޮށްލާފަ ފޯނުން އަޑުއަހާލާ. އިނގޭ؟ ލައްބަ. މި ބާރަށުގެ ހިސްޓްރީއާ ބެހޭ ގޮތުން އެއްވެސް ވާހަކައެއް އޮވޭތަ؟ އޭރުގެ އެކުއްޖަކު ބުނީ ބާރަށަށް ތަކުރުފާނު ވާހަކަ އަޑުއަހަން އެހެން. ކީކޭ؟ މުހައްމަދު ތަކުރުފާނު. އަހަ. މުހައްމަދު ތަކުރުފާނު ވާހަކައެއް އަޑުއަހަން ދޯ؟ ދެން އޭރުގަ އަނެއް މައުލޫމާތު ލިބުނު ބާރަށަށް ބާރަށް ކިޔުނީވެސް އެ ޝޭޕް އޮންނަ ގޮތަކުންނޭ ދޯ؟ ހަނދާން ހުރިތަ؟ އެއީ ހަމަ ރަނގަޅު ވާހަކައެއް ދޯ؟ އެހެން ދޯ؟ އެހެންމަ އޭރުގަ މި ލިބުނު މައުލޫމާތުގެ ޞައްޙަކަން އަދި އިތުރަށް މި ބަލާލީ އިނގޭ ހަމަ. ޝިފްޒާ، ތާރީޚުގެ ވަރަށް ގިނަ ފޮތްތަކުގަ، ޚާއްޞަކޮށް ދެން މީ ތަންކޮޅެއް ކުރީގެ ވާހަކައެއް އިނގޭ، އަމީން ދައުރުގެ ވާހަކައެއް. އެ ޒަމާނުގަ ކަންތައްތަކުގެ ތެރޭގަ ބާރަށުގެ ރީތީގެ ރާނީއެއްގެ ވާހަކަ އަޑުއަހަންތަ؟ ލައްބަ. އަޑުއަހަން. ރަމްލާ. މިހާރު ދުނިޔޭގަ ހުންނެވިތޯ؟ މާލޭގަ އުޅެނީ. އެހެން ވަނީ ދެއްތޯ. އަޅުގަނޑާ ބައްދަލުވި އެއްފަހަރު ތަންކޮޅެއް ކުރީގަ މިއުޒިކް ކުޅެން އުޅުނު ޒަމާނުގަ ތިރަށަށް އަޅުގަނޑު ދިޔައިރުގަ އޭރުގަ ހުރީ ރަށުގަ އިނގޭތޯ. ދެން އަޅުގަނޑާ ދިމާވި ދެން އޭރުގަސް ފުދޭވަރަކަށް އުމުރުން ދުވަސް ވެލާ ހުރީ. އެހެންނަމަވެސް ﷲ ރަޙްމަތުން ހަމަ ސިފަ ވަރަށް ރީތި ހަމަ އިނގޭތޯ. މިހާރު މާލޭގަ ދެއްތޯ. މިހާރު އުމުރުން ކިހާ ދުވަހެއް ވެދާނެތޯ؟ ނޭނގެ މިހާރު. ވަރަށް ދުވަސް ވެދާނެ ދެއްތޯ. އެއީ މާމަ ކިޔާ ވަރުގެ މީހެއް ދެއްތޯ މިހާރު؟ ޝިފްޒާ މާމަ ކިޔާ އުމުރުގެ މީހެއްތޯ؟ ނޫނީ މުނި މާމަތޯ؟ މަންމަތޯ؟ މުނި މާމަ ކިޔާވަރު ވާނެ މިހާ. މުނި މާމަ ކިޔާވަރު ވާނެ ދެއްތޯ؟ ކިޔާފި މުނި މާމަ. އެހެން ވާނެ ދެއްތޯ؟ ދެން އަނެއް އެކަހަލަ ބައިވަރު އަނެއް ތާރީޚު ވަރަށް ގިނަ ފާހަގަކޮށްލެވޭ ވަރަށް ގިނަ ކަންތައްތަކެއް ބާރަށަށް ލިޔެފަ ހުރި. މި ދެން ވަރަށް ކުޑަ އެއްކަންތައް މި ފާހަގަކޮށްލީ. ދެން އެހެން ދުވަހަކުން ގުޅިއްޖިޔާމަ އަދި އިތުރު ކަމެއް ފާހަގަކޮށްލާނެ. އެ ދުވަހުވެސް މި ވާހަކަ ފާހަގަކޮށްލަން އުޅެފަވެސް ހަމަ ތިކޮޅުން އެ ވާހަކަ ފާހަގަކޮށްލާތޯ މަސައްކަތް ކޮށްލީ. ދެން ފާހަގަ ނުކޮށްލީމަ ދެން މިއަދު މި އަނެއްކާވެސް ފާހަގަކޮށްލީ. އިނގޭތޯ؟ ޝިފްޒާ. ހިނގާ ސުވާލު ބަލާލަމާ ދޯ މިހާ ހިސާބުން. ޝިފްޒާގެ ސުވާލަކީ، އާދަމްގެފާނު އުފެއްދުމުގެ ކުރިން މި ދުނިޔެ ވަނީ ހައްދަވާފާތޯ؟ ހާ، އާނއެކޭ، ށަވިޔަނި، ނޫނެކޭ، ނޫނު، ދުނިޔެ އުފެއްދެވީ އާދަމްގެފާނާ އެކުގެ. ވަގުތު ކުރިއަށް ދަނީ. އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދުމުގެ ކުރިން. ނޫނެކޭ، ށަވިޔަނި. ށަވިޔަނި. ށަވިޔަންޏަށް. އަޅުގަނޑު ހަމަ އެއްޗެކޭ ދަންނަވާނީ މި ބަލާލާފަ އިނގޭތޯ މި ޖަވާބު. އެހެންނަމަވެސް އަދި އެއްފަހަރު ތަކުރާރު ކޮށްލާނަން. އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދުމުގެ ކުރިން ޚަލްޤު ކުރުމުގެ ކުރިން. ހަލޯ؟ ނޫނު. ނޫނަށް ބަދަލުކޮށްލެވީތޯ؟ ހަމަ ކުއްލިއަކަށް ތިޔަ ބަދަލުކޮށްލެވީ އިނގޭތޯ. ފަހުގަޑީގަ ހަމަ ގޯހެއް ހެދިދާނެ. ހިނގާ ބަލާލަމާ ދެއްތޯ ޖަވާބު. ޝިފްޒާ. ލައްބަ. ވަރަށް ދެރަކޮށް ދެއްތޯ މި ދިމާވީ. ހާގަ މިއޮތީ ރަނގަޅު ޖަވާބު. ހާގަ. އާދަމް ޢަލައިހިއްސަލާމްގެ ކުރިން ވެސް ދުނިޔެ އުފެއްދިފަ ވަނީ. އެހެންވީމަ އާދަމް ޢަލައިހިއްސަލާމްގެ ކުރިން ދުނިޔެ އޮތީ ތައްޔާރުވެފަ ނުވަތަ ހެދިފަ ދޯ؟ އެކަމް އާދަމް ޢަލައިހިއްސަލާމް ދުނިޔެ ފޮނުވުނީ ތަންކޮޅެއް ފަހުންނޭ ދޯ؟ ދޯ؟ އެހެންވީމަ މިއަދުގެ މި ޖަވާބު އަދި ގޯސްވި ކަމުގަ ވީނަމަވެސް މީގެ ފަހުން އެނގިލައްވާނެ ދެއްތޯ؟ ދުނިޔެ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވުމުގެ ކުރިން ވެސް ދުނިޔެ ވަނީ އުފެއްދިފައޭ ދޯ؟ ޝިފްޒާ. ހުރިހާ ބޭފުޅުންނަށް ޢީދު މުބާރަކް ދަންނަވާތި އިނގޭތޯ؟ އަހަރެން ފަރާތުން ޢީދު މުބާރަކް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިވަގުތަށް ވަކިވެދާނަމޭ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ކުރިން ދައްކާލި ވާހަކާގެ ޚުލާސާއަކީ، ލިޕްސްޓިކް ޖެއްސި ކަމުގަ ވީނަމަވެސް އާދައިގެ ގޮތުން އޭގެ ވުޟޫ ނުގެއްލޭނެ ކަމަށް، ރޯދައަށް އަސަރެއް ނުކުރާނެ ކަމަށް. އަދި ފައުންޑޭޝަނަކީ ވެސް މޫނަށް އޭގެ މޫނުގަ ލާ ފެން މޫނުގެ ހަންގަނޑަށް ވާސިލުވާ ކަމަށް ވަނީނަމަ، އޭގެ މައްސަލައެއް ނެތް ކަމަށް، ވާސިލު ނުވާ ކަމަށް ވަންޏާ އެ ވުޟޫ ޞައްޙަ ނުވާނެ ކަމަށް. އަދި ވުޟޫ ކޮށްގެން ކިތަންމެ ބޯ އެއްޗެއް މިހެން އުޅުނު ކަމުގަ ވިޔަސް ވުޟޫއަކަށް އަސަރެއް ނުކުރާނެ ކަން. އެއީ އެ ޚުލާސާއަކީ. ދެން އަޅުގަނޑު މިއަދު ހިއްސާކޮށްލަން އޮތް މައުލޫމާތުކޮޅު ތަންކޮޅެއް ދިގުވެސް ވެދާނެ ވަގުތުގެ ގޮތުން. އެހެން ނަމަވެސް، ކޮންމެސް ވަރަކަށް އޭގެ ބައެއް ގެންދެވޭތޯ ބަލާނަން. އެއީ ރޯދައަށް ހުރެ ގަބުރުސްތާނަށް ޒިޔާރަތްކުރުމުގެ ވާހަކަ. ކޮންމެ ގޮތެއްވިޔަސް ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ފަހަރުގަ ބޭނުންވެދާނެ އެމީހަކު މައިމީހާ، ބައްޕަ ނުވަތަ އަންހެނުން، ފިރިމީހާ، ކޮއްކޮއެއް، ބޭބެ، ދައްތައެއް، ގާތްތިމާގެ މީހަކު މަރުވެފަ ވަނިކޮށް އޭނައަށް ކޮންމެސް ވަރެއްގެ މި ދުޢާއެއް ކޮށްލަން ނުވަތަ ކޮންމެސް ކަމަކު ގަބުރުސްތާނަށް ޒިޔާރަތް ކޮށްލަން. އެހެންވީމަ، މިކަމާ ބެހޭ ގޮތުން އަދި ބައެއް ބޭފުޅުން މި ރޯދައަށް ހުރެ މިކަން ނުކުރެވިދާނެ، ކުރެވިދާނެ، މިކަހަލަ ސުވާލުތަކެއް އުފެދޭތީހެން ހީވަނީ މި ސުވާލު މިއޮތީ ޝޭހަކާ ކުރެވިފަ. ކޮންމެއަކަސް ސުވާލުގަ ލިޔެފަ މިއޮތީ، ރޯދައަށް ހުރެ ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރުމަކީ ހުއްދަ ކަމެއްތޯ؟ މީގެ ޖަވާބު، ރޯދައަށް ހުރެ ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރުން މަނާކުރާނެ ދަލީލެއް ނެތޭ. ރޯދައަށް ހުރެ ޤަބުރުސްތާނަށް ދިޔުން މަނާކުރާނެ ދަލީލެއް ނެތޭ. ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރުމަށް އަމުރު ކުރައްވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، ދަންނާށޭ ތިޔަބައިމީހުން ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރާހުށި ކަމެއް، ހަމަކަށަވަރުން އެއީ މަރު ހަނދާން ކޮށްދޭ ކަމެކޭ. ވަރަށް މުހިއްމު ވާހަކައެއް. އަޅުގަނޑުމެންނަށް މަރު ހަނދާން ކޮށްދޭ ކަމެކޭ ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރުމަކީ. އެހެންވީމަ ރޯދައަށް ހުއްޓަސް އަދި ނެތަސް، މިކަމުގަ ރޯދައެއް އަދި ރޯދައިގެ ވާހަކައެއް ނުވެސް އާދޭ. ރޯދައަށް ހުއްޓަސް ނެތަސް ތިޔަބައިމީހުން ޤަބުރުސްތާނަށް ޒިޔާރަތް ކުރާށޭ ޙަދީޘްގަ އޮންނަނީ. އެއީ މަރު ހަނދާން ކޮށްދޭ ކަމެކޭ. ކޮންމެއަކަސް ބައިވަރަކަށް އަޅުގަނޑު ހީވަނީ ގުޅިފަހެން ހުރީ. މިވަގުތު އަޅުގަނޑާ ގުޅިފަ މިހިރީ ސާރާޔާ ވާހަކަ ދައްކާލާފަ އަޅުގަނޑު އިތުރު ތަފްސީލާގެން ދާނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ސާރާ. ސާރާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މައްޗަންގޯޅިން. މައްޗަންގޯޅިން ސާރާ މިހިރީ ގުޅިފަ ދޯ؟ ލައްބަ. ސާރާ، ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރަން ޖެހޭ އެއްވެސް ކަމެއް އޮވޭތަ؟ މިސާލަކަށް، ގަބުރުސްތާނަށް ސާރާ ޒިޔާރަތް ކުރަން ޖެހިދާނެ އެއްވެސް ކަމެއް އޮވޭތަ؟ އަދިއެއް ނުދަން ގަބުރުސްތާނަށް. އަދިއެއް ނުދަން ދޯ؟ ދެން އަނެއްކާ އަންހެން ކުދިން ވީމަ ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރުމުގަ އެބައުޅޭ ބައިވަރު ވާހަކަތަކެއް ދޯ؟ އެ ވާހަކަތައް އަދި ތަންކޮޅެއް ފަހުން އައިސްދާނެ ފަހަރެއްގަ މީގެ ތެރޭގަ ދޯ؟ އެހެންވީމަ އެ ވާހަކަ އަދި ބައިންދާލާނަން. ދެން މިސާލަކަށް އަނެއް ސާރާގެ އެއްވެސް މީހަކުގެ މަންމަ ނޫނަސް، ބައްޕަ ނޫނަސް، އެއްބަނޑު މީހެއް ނޫނަސް، ތިމާގެ މީހެއް ނޫނަސް، ކާފަ މާމަ މިހިސާބުން ވެސް އެއްވެސް މީހަކު، އަނެއް ލޭގެ ގުޅުން ހިނގާ އެއްވެސް މީހަކު ދުނިޔެ ދޫކުރައްވާފަ އެބަހުރިތަ؟ ލައްބަ. ކޮން ކުއްޖެއް؟ ކޮން މީހެއް؟ ކާފަ. ކާފަ. މާމަ އެބަހުރިތަ ދުނިޔޭގަ؟ ލައްބަ. މާޝާﷲ. މީ ކާފަ މިވަގުތު ދުނިޔެއަކު ނެތް ދޯ؟ ލައްބަ. ރަޙިމަހުﷲ. ކާފަޔަށް ދުޢާ ކުރަންތަ؟ ލައްބަ. އެއީ މަންމަގެ ބައްޕަތަ؟ ބައްޕަގެ ބައްޕަ؟ ބައްޕަތަ؟ މަންމަގެ ބައްޕަ. މަންމަގެ ބައްޕަ. އެހެން ބައްޕަގެ ބައްޕަ އެބަހުރިތަ ދުނިޔޭގަ؟ ނެތް. ނެތް. އެހެންވީމަ ދެކޮޅު ކާފަ ވެސް ނެތް ދޯ؟ ދެކޮޅުން ވެސް. ލައްބަ. އެހެންވީމަ ދެ ކާފަ ވެސް ޖެހޭނެ ވަރަށް ބޮޑަށް ދުޢާ ކުރަން އިނގޭ. މިސާލަކަށް މި ނަމާދު ނިންމާފަ ކާފަޔަށް ކުރެވިދާނެ ދުޢާއަކީ ކޮބާ؟ إنا لله وإنا إليه راجعون. އެއީ ކާފަ މަރުވީމަ އެވަގުތު ކިޔާލި ދުޢާ. ދެން މިހާރު އޮތީ ކާފަ މަރުވެފޭ ކަށްވަޅުގެ. އެހެންމަ މިހާރު ދެން ކުރެވިދާނެ ދުޢާއެއް ކާފަގެ ކަށްވަޅު ތަނަވަސްކޮށްދެއްވާތޯ، ކަށްވަޅުގެ ޢަޛާބު ލުއިކޮށްދެއްވާތޯ، މި ސާރާމެން ކުރާ ހެޔޮ ކަންތައްތަކުން ކޮންމެސް ބައެއް މި ކާފައަށް ވެސް ލިބޭތޯ ދޯ؟ އަދި ކާފަގެ ދަރިން ބައްޕަ، ސާރާގެ ބައްޕަ ނުވަތަ މަންމަ ކުރާ މަސައްކަތުން ވެސް ނުވަތަ ކުރާ ހެޔޮ ޢަމަލުން ވެސް ކާފައަށް އޭގެ އަސަރެއް ކުރޭތޯ، ބައެއް ލިބޭތޯ، މި ލިބޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. އިނގޭ؟ އެކަމަށް ވެސް ދުޢާ ކުރަންވާނެ. އެހެންވީމަ ސާރާ ދުޢާ ކުރާއިރު، ސާރާ ދުޢާ ކުރެވިދާނެ ކާފަގެ މި ކަށްވަޅަކީ ސުވަރުގޭގެ ބަގީޗާއަކަށް ވުމަށް، ނަރަކާގެ ނުބައި ވަޅުގަނޑަކަށް ނުވުމަށް، މިކަހަލަ ހުރިހާ ދުޢާތަކެއް ކުރެވިދާނެ. އިނގޭ؟ އޭގެ އަސަރު ހަމަ ގައިމުވެސް ކާފައަށް ކުރާނެ. އިނގޭ؟ ފަހަރެއްގަ އަނެއް ދެން ތިބި މާމަޔާ ހުރިހާ ކުދިން ތިއްބާ ހަމަ ވާނެ ގޮތެއް ނޭނގެ، ސާރާވެސް ހަމަ މަރުވެދާނެ ހުރިހާ ކުދިންގެ ކުރީގަ. މަރަކީ އެއްވެސް މީހަކަށް، އެއްވެސް އިންސާނަކަށް، އެއްވެސް ކުއްޖަކަށް އެނގޭ އެއްޗެއް ނޫނެއްނު ދޯ؟ އެހެންވެގެން ބުނަނީ އެންމެ ގާތުގަވެސް ވަނީ މަރޭ، އެންމެ ދުރުގަވެސް ވަނީ މަރޭ. ރަމީޒްބެ މިހެން އިނދެފަ ގެޔަށް ދެވޭނެ ކަމެއް ވެސް ނޭނގެ، މިތާ އިނދެވެސް ހަމަ މަރުވެދާނެ ދޯ؟ އެއްވެސް ކުއްޖަކަށް ނޭނގޭނެ މަރުގެ ވަގުތެއް ދޯ؟ އެހެންވީމަ ހަމަ މަރުވެދާނެ ކޮންމެ ގަޑީގަ ކޮންމެ ކަމެއް ކުރަން ހުއްޓަސް ދޯ؟ އެހެންމަ އަބަދުވެސް މި މަރުވެފަ ތިބި މީހުންނަށް ވެސް ދުޢާ ކުރަންވާނެ. އޭރުން ދުނިޔެ ތިބި މީހުން ވެސް ސާރާ ވެސް ދުޢާ ކުރުމަށް ފުރުސަތު ލިބިގެން ދާނެ. އިނގޭ؟ އެހެންމަ ކާފައަށް ވަރަށް ބޮޑަށް ދުޢާ ކުރައްޗޭ. އިނގޭ؟ ކާފައަށް ދުޢާ ކުރާ ކުރަންވާނެ. ކާފަގެ މި ކަށްވަޅު ނުވަތަ މި ތަނަވަސްކޮށްދެއްވާތޯ، އެތަނުގަ މީރު ވަސް ދުވާތޯ، ނުބައި މީސް ސޫފާސޫފި ނާދޭތޯ، އެތަން ވަރަށް އަރާމު ފިނިވާ ތަނެއްގަ، ވަރަށް ތަނަވަސްވެގެންވާ ތަނެއްގަ ލެއްވޭތޯ. މިހެން ތަނަވަސް ކަށްވަޅަކީ މިހެން ބަލާލީމަ ދުރުން ކޮޅުވެސް ނުފެންނަހާ ބޮޑު، ވަރަށް ދުރު ބޮޑު ސިންގާ ތަނަވަސް ތަނެއް. އިނގޭ؟ އޭގެ ބަދަލުގަ މި ނުބައި މީހުން މި އޮންނަ ކަށްވަޅަކީ އަބަދު ހުންނަ ވަރަށް ކުޑަކުޑަ ފިތިފަ އަބަދު އޮންނާނެ. ފަސްގަނޑު އޮންނާނެ މިހެން ބާރުކޮށްލާ، ފަސްގަނޑު ހުންނަ ރުޅިއައިސް. ބިންގަނޑު ވަރަށް ރުޅިއައިސް އޮންނާނެ. މާ ނުބައި މީހަކު ބިންގަނޑު ތެރޭ ލާން ޖެހުނީމަ، އެމީހުން ތެރޭ މިހެން ބާއްވަން ޖެހުނީމަ. އެހެންމަ އެކަހަލަ ކުއްޖަކަށް، އެކަހަލަ ކަށްވަޅަކަށް ނުވޭތޯ، ވަރަށް ތަނަވަސް، އަނެއް ބިންގަނޑު ވެސް ވަރަށް ލޯބިން ކާފަ ގަޔަށް މިހެން ފިރުމާ ވައިޖައްސާ ކަހަލަ ކަށްވަޅަކަށް ކާފަގެ ކަށްވަޅު ވޭތޯ ވަރަށް ދުޢާ ކުރަންވާނެ. އިނގޭ؟ އެހެންމަ ހިނގާ ސުވާލު ބަލާލަމާ، ނަސޭހަތްކޮޅު ގަބޫލު ކުރާނެކަން ވަރަށް ބޮޑަށް އުއްމީދު ކުރަމޭ. އިނގޭ؟ ސާރާގެ ސުވާލު. ސާރާގެ ސުވާލަކީ، އާދަމްގެފާނު އުފައްދާފަ ވަނީ ކޮން ދުވަހަކުތޯ؟ ހ، ހޯމަ ދުވަހު، ށ، އާދިއްތަ ދުވަހު، ނ، ހުކުރު ދުވަހު. ވަގުތު ހިނގާނެ. ނޫނު. ނޫނު، ހުކުރު ދުވަހު. ލައްބަ. އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރައްވާފަ ވަނީ ހުކުރު ދުވަހު ކަމަށް ސާރާ ތިޔަ ބުނަނީ. ރަމީޒް ބޭން ހަމަ އެއްޗެއް ބުނެ އިނގޭނީ ބަލާލާފަ އަދިވެސް އެއްފަހަރު ސުވާލާ ޖަވާބު ތަކުރާރު ކޮށްލާނަން އެހެން ކުދިން އަޑުއަހަން ތިބީމަ. ސުވާލަކީ، ސާރާގެ ސުވާލަކީ، އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރައްވާފަ ވަނީ ކޮން ދުވަހަކުތޯ؟ ހ، ހޯމަ ދުވަހު، ށ، އާދިއްތަ ދުވަހު، ނ، ހުކުރު ދުވަހު. ވަގުތު މިހާރު މިވަނީ ހަމަވެފަ. އެހެންވެ ބަލާލާނަން. ނޫނުގެ ޖަވާބު ރަނގަޅު. އިނގޭ؟ ހުކުރު ދުވަހު. ލައްބަ. ދެން ހުކުރު ދުވަހުގެ އެހެން ވާހަކަ، މިހާރު އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވުނީ ހުކުރު ދުވަހެއްގަ ދޯ؟ ލައްބަ. ދެން ހުކުރު ދުވަހުގެ މާތްކަމާ ބެހޭގޮތުން ނުވަތަ ހުކުރު ދުވަހުގެ ޚާއްޞަ އެހެން ވާހަކައެއް އަޅެ ބުނެދެވިދާނެތަ؟ ލައްބަ، ހުކުރު ދުވަހުގެ ގިޔާމަތް. މާޝާﷲ. ހުކުރު ދުވަހަކު ގިޔާމަތް ވާނެ ދޯ، ގައިމުވެސް. ދެން އިތުރު ކަމެއް؟ ދެން އާދަމްގެފާނު ސުވަރުގެ ވެއްދުނީ ހުކުރު ދުވަހު. ހުކުރު ދުވަހެއްގަ، މާޝާﷲ. އަދި އެއްކަންތައް؟ ހަމަ އާދަމް ޢަލައިހިއްސަލާމްގެ އިތުރު ކަމެއް އަދި އެބަ ދުނިޔެ ފޮނުވުނީ. އާދަމްގެފާނު އަނެއް މަރުދެންނެވި. ދެން އާދަމް ޢަލައިހިއްސަލާމް ދުނިޔެއަށް ވެސް މި ފޮނުވީ ހުކުރު ދުވަހެކޭ ދޯ؟ އެހެން ހުކުރު ދުވަހާ ވަރަށް ބޮޑަށް އިންސާނުންނާ މިވަނީ ގުޅިފަ. ހުރިހާ އިންސާނުންގެ ބައްޕަ އާދަމް ޢަލައިހިއްސަލާމަކީ ދޯ؟ ލައްބަ. ހުރިހާ ކުދިންނަކީ އެހެންވެގެން މި ކިޔަނީ އާދަމުގެ ދަރިންނޭ ދޯ؟ އާދަމް ޢަލައިހިއްސަލާމްގެ ދަރިކަލުން ދޯ؟ ހުރިހާ ހުސް ދަރިން މިއުޅެނީ ދޯ؟ އެކި ދަރިފަސްކޮޅުން ވެސް އައިސް ދޯ؟ ލައްބަ. އެހެން ސާރާއަކީ ވެސް އާދަމް ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅުގެ ދަރިއެއް ދޯ؟ ލައްބަ. އެނޫން އެއްވެސް ދަރިއެއް ހުންނާނެތަ؟ ކީކޭ؟ އާދަމް ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅު ނޫން ގޮތަކަށް އައިސް ހުރި އެއްވެސް ދަރިއަކު ހުންނާނެތަ؟ އެއްވެސް އިންސާނެއް؟ ނުހުންނާނެ. ނުހުންނާނެ. މާޝާﷲ. ދެން އެހެންވީމަ ވަރަށް ފުރިހަމަ ޖަވާބު އިނގޭ. މި މައުލޫމާތު ކިހިނެއް ކުރިން އެނގިފަ އޮތީ؟ ލައްބަ. އެނގިފަ ދޯ އޮތީ. އެހެން އަދި އެއްބައިވެރިޔާ ގުޅާލެވޭތޯ މިއަދު ތަންކޮޅެއް ކުރުކޮށްލާނެ މޫނު ހުރިހާ ކުދިންނަސް ވާހަކަ ދެއްކުން އިނގޭ. ގިނަ ކުދިންނާ ގުޅާލެވޭތޯ. އެހެންމަ ސާރާސް މިވަގުތު ވަކިވެލާނަން، ފިޠުރު ޢީދުގެ ހެޔޮ ތަހުނިޔާ ހުރިހާ ކުދިންނަށް ދަންނަވާތި އިނގޭ. މިކޮޅުން ވެސް. އާދެ، މާޝާﷲ. އެހެން މިވަގުތު ވަކިވެލާނަމޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުގަނޑު ކުރިން ހިއްސާކޮށްލަމުން ދިޔަ މައުލޫމާތަކީ ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރުމުގެ ވާހަކަ. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަށް އަމުރުވެސް ކުރައްވާފައި ވާހަކަ ނުވަތަ އިރުޝާދު ދެއްވާފައި ވާހަކަ. އެ ތިޔަބައިމީހުން ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރާށޭ، އެއީ މަރު ހަނދާންވާ ކަމެކޭ. މިއިން ދޭހަކޮށްދެނީ ހުރިހާ ވަގުތެއްގައިވެސް ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރެވޭނެ ކަމެއް، އަދި ވަގުތެއް ޚާއްޞަ ކުރެވިފަ ނުވާ ކަމެއް. މިހާރު އަޅުގަނޑު މި ކިޔާލަނީ ހަމަ ލިޔެފައި ގޮތަށް. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާގެ ކިބައިން ރިވާވެގެންވޭ، ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން ކުރެން މިއަދު ރޯދަވެރިއެއްގެ ގޮތުގައި ހެނދުނު ހުރީ ކާކުތޯއޭ؟ އެތަނުން ހުރިހާ މީހުންގެ ތެރެއިން ނުވަތަ ހުރިހާ ޞަޙާބީންގެ ތެރެއިން ޖަވާބު ދެއްވަނީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ ތިމަންނައޭ. ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން ކުރެ މިއަދު ޖަނާޒާއެއްގައި ބައިވެރިވީ ކާކު ހެއްޔޭ؟ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު އަނެއްކާވެސް ބުނަނީ ތިމަންނައޭ. ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން ކުރެ މިއަދު ބަލިމީހެއްގެ ގާތަށް ޒިޔާރަތް ކުރީ ކާކު ހެއްޔޭ؟ އަބޫބަކުރު އަނެއްކާވެސް ރަޟިޔަﷲ ޢަންހު މި ބުނަނީ ތިމަންނައޭ، ތިމަންނަ ޒިޔާރަތް ކުރީމޭ. ދެން ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން ކުރެ މިއަދު ޞަދަޤާތެއް ކުރީ ކާކު ހެއްޔޭ؟ އަނެއްކާވެސް ޞަޙާބީންގެ ތެރެއިން އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ ތިމަންނައޭ. ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން ކުރެ މިއަދު މި ދެންނެވި ކަންތައްތައް އެއްދުވަހު، މާފު ކުރައްވާތި، އެއްދުވަހާ ކޮށްފި މީހާ ސުވަރުގެ ވަންނަ ހުއްޓޭ. މާނަޔަކީ، ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރިއިރުގަ އޭނަ ހުރީ ރޯދަޔަށް، ޒިޔާރަތް ވެސް ކުރި، ގަބުރުސްތާނަށް ވެސް ދިޔަ، ބަލިމީހަކަށް ވެސް ގޮވާލި، ޞަދަޤާތެއް ވެސް ކުރި، މި ހުރިހާ ކަމެއް އެއްދުވަހުން ކޮށްފި މީހާ، އެއްދުވަހު މި ހުރިހާ ކަމެއް ފުރިހަމަ ކޮށްފި މީހާ ސުވަރުގެ ވަންނަ ހުއްޓޭ. އަޅުގަނޑު މީގެން ލިބެންޖެހޭ ދެވަނަ ފިލާވަޅަކަށް އަޅުގަނޑު އަންނާނަން. ބައިވެރިޔަކާ ގުޅިފަ ހުރީމަ ވަގުތުވެސް ކުޑަތަން ވާތީވެ ވާހަކަ ދައްކާލާފަ. މިވަގުތު އަޅުގަނޑާ ގުޅިފަ މިހިރީ ފާރޫޤު. ފާރޫޤު. ލައްބަ. ފާރޫޤު ކިހާ ހިސާބުންތޯ މިހިރީ ގުޅިފަ؟ ކޮމަންޑޫ ފަރީން. ކޮމަންޑޫ؟ ކޮމަންޑޫއޭ ބުނީމަ އަޅުގަނޑު ހަމަ ވަރަށް އުފާކޮށްފަ އިނގޭތޯ. މި ކޮމަންޑޫއޭ ބުނީމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ އާއްޔޭ ދޯ. ހަނދާންވެއްޖެތޯ؟ އާދެ، އާދެ، މި ކޮމަންޑޫގެ މީހުންގެ ހުންނެ ވަރަށް ލޯބި، ވަރަށް ރީތި ރާގެއް. އާއްމުކޮށް ދޫމަތީ ބަހެއް އާއްޔޭ ދޯ. ދެތޯ؟ މި ކިހިނެއް މިކަން މި އުފެދުނު އެއްޗެއްތޯ؟ މި ހިސާބު ދެން ވަގުތު ކުޑަތަން ވިޔަސް ޖެހޭނެ މި ވާހަކަ އަހާލަން ހަމަ. އިނގޭތޯ؟ އޭ ދެން އަނެއް އެއްކަލަ، ކީކޭ ބުނާނެ އެއްކަލަ މި ދެން ކަންކަމަށް ހައިރާންވީމަ ބުނާ އެއްޗެއް ދޯ. އެހެން މި މިހާރުގެ ކުދިންގެ އާދައެއްތޯ މި ބަޔާން ނުވަތަ މުސްކުޅި ކުދިންގެތޯ މި ބަޔާން؟ އާއްޔޭ ދޯ ދެން އަބަދު އާއްޔޭ ކިޔޭނެ. ދެން ރަށުގަ ޓީމެއް ވެސް އޮންނާނެ އަބަދު އާއްޔޭ ކިޔާފަ. އާދެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ޝަވިޔަނި ކޮމަންޑޫ ބުނީމަ އަޅުގަނޑު ހަމަ ޓަސްލާ ހިތަށް މިއައީ ހަމަ އެތަންކޮޅު އިނގޭތޯ. އާއްޔޭ ދޯ. އެތަ؟ ވަރަށް ލޯބިކޮށް މި ރާގު އަންނަނީ. ދެން ހަމަ މިތަންކޮޅު ހަމަ ޝަވިޔަނި ކޮމަންޑޫ ބުނީމަ ހަމަ ހަނދާންވި. އަޅުގަނޑު ހިތަށް އެރީ މިހާރުގެ މި ޒުވާނުން މިގޮތަށް ބޭނުން ނުކޮށްފާނެ. ހަމަ ކުރޭތޯ؟ ހަމަ ކުރޭ އިނގޭތޯ. އެ ހަމަ އޮވޭ ދެން. ހަމަ ކުޑަކުދިން ތެރޭގަސް މި ބައި ހަމަ ކޮންމެހެން މުސްކުޅިވެރިން ގެންގުޅޭ އެއްޗެއް ނޫން ދެތޯ؟ އާއްޔޭ ވާގޮތަކީ މި ޒުވާނުން ތެރޭގެ ވަރަށް މަޝްހޫރުވާނެ އާއްޔޭ. އާއްޔޭ. އެހެންވެ އާއްޔޭ ދޯ ހަމަ ކިޔާނެ އަބަދުވެސް. އެ ދެން އެންމެންގެ ބަހެއް އެއީ މި ރަށުގަ. އެހެން ވަނީތަ؟ އެހެންވީމަ މިސާލަކަށް ޝަވިޔަނި ކޮމަންޑޫގެ ނަން ބަދަލުކޮށްލަން ފުރުސަތު ލިބިއްޖާ އަޅުގަނޑު ހީވަނީ އާއްޔޭ ހެން ބަދަލުކޮށްލާނެ ދެތޯ؟ ޝަވިޔަނި ކޮމަންޑޫ އެއްނު، އާއްޔޭ ކޮމަންޑޫ. އާއްޔޭ ކޮމަންޑޫ ކިޔާނެ ދެތޯ؟ ވަރަށް އުފާކޮށް ޝަވިޔަނި ކޮމަންޑޫ ދިމާ. ޝަވިޔަނި ކޮމަންޑޫއަކީ އަޅުގަނޑުގެ އާއިލާވެސް އަދި އަޅުގަނޑުވެސް ވަރަށް ގާތް މީހުން އުޅޭ ތަނެއް. އިނގޭތޯ؟ އަޅުގަނޑަށް ފާރޫޤޭ ބުނީމަކާ ނޫން އެނގުނު. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ ޔަގީން ތިރަށަކު ނުހުންނާނެކަން އަޅުގަނޑަށް ގާތް ނޫން އެކަކުވެސް. ނަން ބުނީމަ ފަހަރުގަ ނޭނގުނީ ކަމަށް އަޅުގަނޑަށް ވެދާނެ. ތިރަށުގެ ކޮންމެ މީހަކީވެސް ކޮންމެ ގެޔަކީވެސް އަޅުގަނޑަށް ވަރަށް ގާތް ގުޅުމެއް އޮންނަ ގެ ރަށެއް މީހެއް ކުއްޖެއް. އިނގޭތޯ؟ ތަންކޮޅެއް ކުރިން އެނގޭ ދެން ދޯ. އަޅުގަނޑު ވަރަށް ކުރީގަ. ސުކޫލުގަ އުޅުންއިރު. އަޅުގަނޑު ސުކޫލުގަ އުޅުންއިރު ރަމީޒު މިކޮޅަށް ބޭރުވެ އުޅެނީ. އެހެން ވަނީ. އެހެން ތަންކޮޅެއް ކުރިން އަޅުގަނޑުވެސް މި ދޭހަ މިހިރީ. އުއްމީދު ކުރަން ކައިރި މުސްތަޤްބަލެއްގަ ދެވޭނެ ކަމަށް. އިނގޭތޯ؟ އާދެ، އާދެ. ދެން އަޅުގަނޑު އަނެއް ތި ހުރިހާ ރަށުގެ ހަމަ ހުރިހާ ކުދިންނަށް އިނގޭތޯ ހަމަ ޚާއްޞަކޮށް ދެން ވަކި މީހެއް ތިރަށަކު ނޯންނާނެ. ކުދި ބޮޑު އަންހެން ފިރިހެން ޅަ ޒުވާން މުސްކުޅި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ފަރާތުން ފިތުރު ޢީދުގެ ހެޔޮ ތަހުނިޔާ އަރިސްކޮށްދެއްވާތި. އާދެ، އާދެ. އަދި އަޅުގަނޑުގެ އާއިލާ ފަރާތުންނާ ޚާއްޞަކޮށް އަޅުގަނޑު މަންމަގެ ފަރާތުންނާ ބައްޕަގެ ފަރާތުން ވެސް. އިނގޭތޯ؟ އާދެ، އާދެ. އާދެ. އެހެންވީމަ ފާރޫޤުގެ ސުވާލެއް ކުރިއަށް ދާނެ. ވަރަށް އުފާވެއްޖެ މިއަދު ނިންމާލުމުން މި ބައިވެރިޔާ ދިމާވީތީ. އިނގޭތޯ؟ އާދެ. ފާރޫޤުގެ ސުވާލު. އާދެ. ފާރޫޤުގެ ސުވާލަކީ، ހިބަތުﷲގެ ނަމުން ލަޤަބު ލިބިވަޑައިގެންނެވީ ކޮން ބޭކަލަކަށްތޯއޭ؟ ހާ، އާދަމް ޢަލައިހިއްސަލާމް، ށަވިޔަނި، ސީތު ޢަލައިހިއްސަލާމް، ނޫނު، ނޫޙް ޢަލައިހިއްސަލާމް. ވަގުތު ކުރިއަށް ދަނީ. ހިބަތުﷲގެ ލަޤަބުން ލަޤަބު ލިބިވަޑައިގެންނެވީ ކޮން ބޭކަލަކަށްތޯއޭ؟ ހާ، އާދަމް ޢަލައިހިއްސަލާމް، ށަވިޔަނި، ސީތު ޢަލައިހިއްސަލާމް، ނޫނު، ނޫޙް ޢަލައިހިއްސަލާމް. ނޫނު. އަޅުގަނޑު ހީވަނީ މި މައުލޫމާތު ވެސް އަޅުގަނޑު ވާނެ ކޮންމެސް އިރަކު ހިއްސާ ކޮށްލާފަހެން ބޮޑަށް ހަނދާންވާ ގޮތުން. ނޫނަށް ދެއްތޯ ތިޔަ ނިންމީ؟ ނޫނު. ނޫނު. އެހެންވީމަ އަޅުގަނޑު އަދި ހަމަ ވަގުތުކޮޅެއް އޮތީމަ ބަލާލާފަ ކުރިއަށް ދާނީ އިނގޭތޯ. މި ޖަވާބުގަ މިއޮތީ އެހެންނަމަވެސް ޝަވިޔަނީގަ އެ ޝީތު އިނގޭތޯ، ޝީތު ޢަލައިހިއްސަލާމް. ޝަވިޔަނި. ޝަވިޔަނީގެ ޖަވާބު މިއޮތީ ރަނގަޅު ޖަވާބު. އިނގޭތޯ؟ ޔަގީންކަމެއް ނެތް ދެން އެކަމަށް ބުނީ. ދެން އެ އެނގިލައްވާތޯ، ޝީތު ޢަލައިހިއްސަލާމަކީ އެއީ، ނުވަތަ ޝީތަކީ ކޮން ބޭފުޅެއްކަން؟ ނޭނގެ އަޅުގަނޑަކަށް މައުލޫމާތު. އެހެން ވަނީ ދެއްތޯ؟ އާދެ. އެއީ އާދަމް ޢަލައިހިއްސަލާމްގެ ދަރިކަލެއް. އިނގޭތޯ؟ އެހެން ވަނީ ދެއްތޯ؟ އާދެ. އެއީ އެ ދަރިކޮޅު އާދަމް ޢަލައިހިއްސަލާމަށް ލިބިވަޑައިގެންނެވި މި މައުލޫމާތުކޮޅު ހަމަ ގައިމުވެސް ހަނދާން ވާނެ. އާދަމް ޢަލައިހިއްސަލާމަށް މައުލޫމާތެއް ހަމަ މި ލިބުނީ. ކީކޭތޯ؟ އާ މައުލޫމާތެއް މި ލިބުނީ. މާޝާﷲ. އެހެންވީމަ ވަރަށް މުހިއްމު މީތިކޮޅު އަދި ހަނދުމަ ބަހައްޓާ މިތަންކޮޅު ވެސް. އިނގޭތޯ؟ އާދެ، އާދެ. ޝީތު ޢަލައިހިއްސަލާމް އާދަމް ޢަލައިހިއްސަލާމަށް ލިބިވަޑައިގެންނެވީ އެކަލޭގެފާނު އާދަމް ޢަލައިހިއްސަލާމްގެ އުމުރުފުޅުން 120 އަހަރުގަ. 120 އަހަރު. 120 އަހަރުގަ ލިބިވަޑައިގެންނެވި ދަރިކަލެއް ޝީތު ޢަލައިހިއްސަލާމަކީ. އިނގޭތޯ؟ އާދެ، އާދެ، އާދެ. ދެން އެއީ އާދަމް ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުންގެ އުމުރުން އޭރުގަ 89. ދެއްތޯ؟ އާދެ، އާދެ، އާދެ. އަޅުގަނޑު ބޮޑަށް ހަނދާންވަނީ އެގޮތަށް މީގެ އެގޮތަށް އެ ވާހަކަ ލިޔެލާފައެއް ނޫނޭ. އަޅުގަނޑު ބޮޑަށް ހަނދާންވަނީ 89އެކޭ ނޫނީ 98އެކޭ. އިނގޭތޯ؟ ބޮޑަށް ހަނދާންވަނީ 89އެކޭ. އެހެންވީމަ މި މައުލޫމާތުކޮޅު ހަނދުމަ ބަހައްޓާނެ ކަމަށް އުއްމީދު ކުރަމޭ. އާދެ، ޝުކުރިއްޔާ. އަދިވެސް އެއްފަހަރު އާއްޔޭ ދޯ. ހުރިހާ ބޭފުޅުންނަށް ސަލާމް ދަންނަވާތި އިނގޭ. އާއްޔޭ ދޯ ކިޔާނެ އިނގޭތޯ ހަމަ. އެހެން މިވަގުތަށް ވަކިވެލާނަން އިނގޭތޯ. ވަރަށް އުފާކޮށްފިން ދިމާ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ސަލާމް ދަންނަވާތި. ލައްބަ، ލައްބަ. އައްސަލާމު ޢަލައިކުމް. އަދި ވަގުތު ވެސް ކުޑަތަންވެފަ އޮތީމަ އަޅުގަނޑު ދެންމެ ދައްކާލި ވާހަކަ ކުޑަކުޑަކޮށް ހިއްސާ ކޮށްލާފަ 1 މިނެޓު އަދި އޮތީމަ އެ ވާހަކަ ދައްކާލާފަ ނިންމާލާނީ. އަޅުގަނޑުމެން ވަރަށް ކުޑަކުޑަ ކުރިން ދަންނަވާލީ އެއްދުވަހު ބައިވަރު ކަންތައްތައް ކުރާ ވާހަކައެއް. ރޯދައަށް ހުރުމާ، ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރުމާ، ބަލިމީހުންނަށް ޒިޔާރަތް ކުރުމާ، ޞަދަޤާތް ކުރުމާ، މި ހުރިހާ ކަމެއް އެއްދުވަހު ކޮށްފަ މީހާ ސުވަރުގެ ވަންނަ ހުއްޓޭ މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކޮށްދެނީ. މީގެން ދޭހަ ކޮށްދެނީ ރޯދައަށް ހުރެގެން ވެސް ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރުން ހުއްދަވާ ކަމަށް. މައިގަނޑު ގޮތެއްގަ ސުވާލުގެ ޖަވާބު މިހާރު މި ލިބުނީ. ކޮންމެއަކަސް މިހާ ހިސާބުން އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާ މި ވަކިވެލަނީ. މާދަމާ، އިންޝާﷲ، މާދަމާ ވެސް ވަރަށް މުހިއްމު، ވަރަށް އާ މައުލޫމާތަކާގެން މިކަހަލަ ޚާއްޞަކޮށް ކުރިން މި ދަންނަވާލި ކަހަލަ ޒަމާނީ ބައެއް ކަހަލަ ސުވާލާ ޖަވާބަކަށް އައުމުގެ އުއްމީދެއްގަ މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ޕްރޮގްރާމް ދުރާ ގާތުން ބައްލަވާ އަޑުއެއްސެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަމުން، سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.